بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه وسلم. އަދި އަޅުމެން އިސްލާމިކް މިނިސްޓްރީން ކޮންމެ ދުވަހަކު ވެސް 11 12 މިގެނެސްދޭ ޕްރޮގްރާމަކީ މީ. މިވަގުތު މިސްކިތްތަކުގަ ޖަމާޢަތުގަ ނަމާދު ކުރުން ހުއްޓާލައިފަ ވާތީ އެކަމާ ގުޅޭ ގޮތުން އާއްމު ރައްޔިތުންނަށް ބޭނުންވާނެ މުހިއްމު މަޢުލޫމާތުތަކެއް ގެނެސްދިނުމަށްޓަކާ ގެނެސްދޭ ޕްރޮގްރާމް. މިއަދަކީ މީ ހުކުރު ދުވަސް. އަޅުމެން ދިވެހި ރާއްޖޭގަ ޒަމާނުއްސުރެ ކޮންމެ ހަފްތާއަކު ވެސް ހުކުރު ދުވަސް މިއަންނަނީ ކުރަމުން. އެހެން ނަމަވެސް، ކޮވިޑް-19 ނޫނީ ކޮރޯނާ ވައިރަސްއާ ގުޅިގެން ހުކުރު ނަމާދުގެ ޖަމާޢަތް މިވަނީ ވަގުތީ ގޮތުން ހުއްޓާލައިފަ. އެހެންކަމުން މި ހަފްތާގެ މިއަދުގެ މި ޕްރޮގްރާމްގަ އަޅުމެން މި ގެނެސްދެނީ ހުކުރު ދުވަހުގެ ހުކުރުގެ ޖަމާޢަތް ނެތިއްޖެ ކަމުގަ ވާނަމަ ދެން އަމަލު ކުރާނީ ކިހިނެއްތޯ؟ މި ޕްރޮގްރާމް މި ގެނެސްދެނީ އަޅުގަނޑު އިސްމާޢީލް އަފްރާހް. އަޅުގަނޑާ އެކީގަ މި ޕްރޮގްރާމް މި ބައިވެރިވަޑައިގަންނަވަނީ ޝޭޚް ޢަލީ ޒާހިރު، އަދި ޝޭޚް މައުމޫން، އަދި ޝޭޚް ފިކުރީ. ހުރިހާ ބޭފުޅުންވެސް ޕްރޮގްރާމް މަރުޙަބާ އިނގޭތޯ. އަދި މިއަދު މި ހުކުރު ދުވަސް. އެހެން ނަމަވެސް ހުކުރުގެ ޖަމާޢަތް މިވަނީ ހުއްޓާލައިފަ. އަދި ކޮރޯނާ ވައިރަސްއާ ގުޅިގެން ހުކުރުގެ ޖަމާޢަތް ހުއްޓާލައިފަ ވާތީވެ މި އެހެން ނަމަވެސް އެހެން ރަށްރަށުގަ ހުކުރު އެބަ ކުރަމުންދޭ. އެހެން ކަމުގަ ވާއިރުގަ މާލޭގަ، މާލެ، ވިލިމާލެ، މި ހުޅުމާލޭގަ މިވަނީ ހުއްޓާލައިފަ. ދެން މި ހާލަތުގަ ކިހިނެއްތޯ އަޅުގަނޑުމެން އަމަލު ކުރާނީ؟ ޝޭޚް ޒާހިރު. އާދެ، بسم الله، الحمد لله، والصلاة والسلام على رسول الله، بعد. މި ހުކުރުގެ ޖަމާޢަތް އެއީ ހަގީގަތުގަ މި ވަރަށް މުހިއްމު ޖަމާޢަތެއް. ހުކުރު ނަމާދަކީ އެކަމަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބާރުއަޅާ، ދީނުގަ ވަރަށް ބޮޑަށް ބާރުއަޅުއްވާފައިވާ ކަމެއް. އެހެންނަމަވެސް، އުޒުރެއްގެ ސަބަބުން ހުކުރުގެ ޖަމާޢަތްތައް ނުކުރެވޭ ހާލަތެއް މެދުވެރިވެއްޖެ ކަމަށް ވަނީ ނަމަ، އަޅުގަނޑުމެން މި ޖެހެނީ އެދުވަހެއްގެ މެންދުރު ނަމާދުގެ ހަތަރު ރަކުޢަތް ފުރިހަމަ ކުރަން. އެހެންވީމަ، މިއަދު ދިވެހިރާއްޖޭގަ މާލެއާ އަދި ހުޅުމާލެއާ މި ވިލިނގިލި ހިމެނޭ ގޮތަށް، މި އަދި އެ ރިސޯޓްތައް ވެސް ހިމެނޭ ގޮތަށް ހުކުރުގެ ޖަމާޢަތް ނުބާއްވާ ގޮތަށް ކަނޑައެޅިފަވާ ހާލަތުގަ އަޅުގަނޑުމެން ޖެހޭނީ މެންދުރު ނަމާދުގެ ހަތަރު ރަކުޢަތް ފުރިހަމަ ކުރަން. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ހުކުރު ނަމާދު އަޅުގަނޑުމެން މި ދިވެހި ރާއްޖޭގަ ހަމަ ކޮންމެ ހަފްތާއަކު ވެސް ކުރަމުން މިދިޔަ. އެހެނަސް މިވަގުތު ހާލަތު ނިޔާކުރި ގޮތުން މިވަނީ ހުއްޓާލައިފަ. އަޅުގަނޑު ހިތަށް އަރަނީ ހުކުރު ނަމާދަކީ މުސްލިމުންނަށް ކިހާ ވަރެއްގެ ކިހާ މުހިއްމު ނަމާދެއްތޯ ޝޭޚް؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله. އާދެ، އަޅުމެން މުސްލިމުންނަށް ހަފްތާގެ ޢީދުގެ ގޮތުގަ އިސްލާމް ދީނުގަ ބަޔާން ކުރައްވާފަ ވަނީ ހުކުރު ދުވަހުގެ ވާހަކަ. އެހެން ހުކުރު ދުވަހުގެ އެންމެ މުހިއްމު އެއްކަމެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެންނަށް ކަނޑައަޅުއްވާފަ މިވަނީ ހުކުރު ދުވަހުގެ މެންދުރު ވަގުތުގަ މި ކުރެވޭ މެންދުރު ހުކުރު ނަމާދު. ދެން ހުކުރު ނަމާދު ވަގުތުގެ ތެރޭގަ އެ ދެވޭ ނަސޭހަތުގެ ބަސްކޮޅެއް އެޔަށް އަޅުމެން ޚުތުބާއޭ މި ކިޔަނީ. އެހެންވެ ނަސޭހަތުގެ ބަސްކޮޅެއް އިއްވުމާއެކު ހުރިހާ މުސްލިމްތަކުން އެއްތަނަކަށް ޖަމާވެ، ﷲގެ އެއްކައުވަންތަކަން މި ބިންމަތީގަ ޤާއިމް ކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތަކެއް ޝިޢާރު ފާޅުކުރުން، އެއްކައުވަންތަކަމުގެ ޝިޢާރު ފާޅުކުރުމާ އަދި ދުޢާ ކުރުމަށް ވަގުތުކޮޅެއް މި ހޭދަކުރަނީ. އެހެންވެ އެ ވަގުތުކޮޅު އަޅުމެންނަށް މި ދީނުގަ ދެއްވާފަ މި އޮތީ. ހަގީގަތުގަ މި އަޅުމެން ބަލާލާފި ކަމުގަ އެބަ އިނގޭ، އެހެން ދީންތަކުގަ މިސާލަކަށް، މި ބާވާލައްވާފަ އެހެން ދީންތަކުގެ ތެރޭގަ އަމަލު ކުރަމުންދާ ގޮތްތަކުގެ ތެރޭގަ ހަފްތާ ބަންދުގެ ގޮތުގަ އެކި ދީންތަކުގަ މި އޮންނަ އެކި ދުވަސްތައް. މިސާލަކަށް މި ހުކުރު ދުވަސް އަޅުމެން ހުރިހާ މުސްލިމްތަކުންނަށް އޮންނަ ހިނދުގަ، ޔަހޫދީން މީހުންގެ ހަފްތާ ބަންދުގެ ދުވަސް ގޮތުގަ ފާހަގަ މި ކުރަނީ ހޮނިހިރު ދުވަސް، ނަޞާރާއިން ފާހަގަ މި ކުރަނީ އާދިއްތަ ދުވަސް. އެހެން އެގޮތުން އަޅުމެންނަށް، މުސްލިމުންނަށް އޮންނަ ހަފްތާ ބަންދުގެ ޢީދު ދުވަހުގަ، އެ ދުވަހުގެ ބަރަކާތް ލިބިގަތުމަށްޓަކާ އަޅުމެންނަށް އެ މެންދުރު ވަގުތުގެ ފައިދާ ލިބިގަތުން ނުވަތަ ހުކުރު ވަގުތުގެ ފައިދާ ލިބިގަތުމަކީ އެއީ ސުންނަތުގަ އަޅުމެންނަށް ބާރު އަޅުއްވާފަ ކަމެއް. އަދި އިސްލާމް ދީނުގަ ނުހަނު ބޮޑަށް ބާރު އަޅުއްވާފަ ކަމެއް ގޮތުގަ އެކަން އަޅުމެންނަށް ފެންނަން އޮތީ. އެހެން އެގޮތަށް ބަލާއިރުގަ ހުކުރުގެ ޖަމާޢަތަކީ ހަގީގަތުގަ ވަރަށް މުހިއްމު ޖަމާޢަތެއް. އެއާ ގުޅިފަ ހުރި ބައިވަރު ދަރުމަތަކާ ސަވާބުތަކުގެ ވާހަކަ ވެސް ސުންނަތުގަ ބަޔާން ކުރައްވާފަވޭ. ދެން މި ހުކުރު ނަމާދު މި ވާޖިބު ވުމާ ބެހޭ ގޮތުން ދެން އަޅުމެންނަށް އޮޅުމެއް އަރާފައެއް ނޯންނާނެ. އެހެން ނަމަވެސް، މިހާރު މިއޮތީ ހާލަތެއް މެދުވެރިވެފަ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، މި ހުކުރު ނަމާދު ވާޖިބު ވާނީ ކޮން ބަޔަކަށްތޯ ޝޭޚް ފިކުރީ؟ އާދެ، މި އެއްވެސް ޝައްކެއް ނެތް، މި ދެ ޝޭޚުންވެސް އިޝާރަތް ކުރި ފަދައިން ހުކުރު ދުވަހަކީ މާތްވެގެންވާ ދުވަހެއް. އަދި މިފަދަ ހާލަތެއްގަ ނަމަ މެންދުރު ނަމާދު ކުރުމަށް މިއޮތީ ޝޭޚް ޢަލީ ޒާހިރު އިޝާރަތް ކުރި ފަދައިން. އެކަމް އަޅުގަނޑުމެންނަށް މި ހުކުރުގެ ފިޤުހު، ހުކުރު ނަމާދާ ބެހޭ ފިޤުހަށް ބަލައިފި ނަމަ، މިއޮތީ ކޮންމެ ބާލިޣުވެ ބުއްދި ސަލާމަތުން ހުރި މުސްލިމުންގެ ތެރެއިން ފިރިހެންތަކުންނަށް، ރަށުގަ ގާއިމްވެ ތިބި ފިރިހެންތަކުންނަށް ވާޖިބުވެގެންވާ ނަމާދެއް ހުކުރު ނަމާދަކީ. އެގޮތުން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ރިވާވެގެންވޭ، رواح الجمعة واجب على كل محتلم. ހުކުރު ނަމާދަށް ދިއުމަކީ ބާލިޣުވެފައިވާ ކޮންމެ މީހެއްގެ މައްޗަށް ވާޖިބުވެގެންވާ ކަމެއް. ކޮންމެ ފިރިހެނަކަށް ހުކުރު ނަމާދު ވާޖިބުވެގެންވޭ. މިގޮތުން ބަލާއިރު އަޅުގަނޑު ހަމަ މި ހާލަތުގަ އަޅުގަނޑު ޕްރޮގްރާމް ގެނެސްދޭތީއާއެކުވެސް ފާހަގަކޮށްލާނަން، ޢިލްމުވެރިން ބަޔާންކޮށްދެއްވާފައިވޭ ހުކުރު ނަމާދު ވާޖިބުވެގެން ވަނީ ފިރިހެނުންނަށް ކަމުގަ ވީހިނދު، ހުކުރު ނަމާދު ވާޖިބު ނުވާ ފަރާތްތަކުގެ ތެރޭގަ އަންހެނުންނަށް، ބަލިހާލުގަވާ މީހުންނަށް، މުސާފިރުންނަށް، ކުޑަކުދިންނަށް އަދި އެ މީހުންގެ ޙުކުމުގަވާ މީހުން ވެސް ފިޤުހު ފޮތްތަކުގައި އެބަހުރި ބަޔާން ކުރައްވާ ހުކުރު ނަމާދު ވާޖިބުވެގެން ނުވާ ފަރާތްތަކުގެ ތެރޭގަ. އެހެންވީމަ އަޅުގަނޑު މި ދައްކަނީ މި ހާލަތުގެ ވާހަކަ. މި ހާލަތުގަ ބަލި މަޑުކަމެއް މުޅި މުޖްތަމަޢަށް ފެތުރިދާނެ ކަން ކަށަވަރުވެފައިވާ ހާލަތެއް މީ. އެހެން މި ދަންނަވަނީ ކުރިއަށް އޮތްތާގަ ވާނެ ގޮތް އަޅުގަނޑުމެންނަށް އެނގިގެން ޣައިބަށް ދަޢުވާ ކުރަނީކީ ނޫން. އެހެން ނަމަވެސް ޤައުމުތަކުގަ ކަން ހިނގާ ގޮތަށް މި ބަލި ފެތުރެމުންދާ ޕެޓާން އެބަ ފެނޭ އިނގޭތޯ. އެހެންވީމަ، މި ހާލަތުގަ ހުކުރު ނަމާދު މިސްކިތުގަ ގާއިމްކުރުން މިވަނީ މާލޭ ސަރަހައްދުގެ މިސްކިތްތަކުގަ އަދި ރިސޯޓްތަކުގަ މެދުކަނޑާލާފަ އިނގޭތޯ. ހަމަ މިއާއެއްކޮށް އަޅުގަނޑުމެން މިކަމަށް ތަބާވާން ވާޖިބުވާކަން އެނގިގެންދޭ އެބަ ހުކުރު ނަމާދު ވާޖިބުވުމުގެ ފިޤުހާ ގުޅޭގޮތުން ބަލާލާއިރު، އެއީ ގޭގަ ތިބި އަންހެނުންނާ ކުޑަކުދިންނާ ބަލިހާލުގަވާ މީހާ މުސާފިރު ދަތުރުވެރިންނަށާ ހުކުރު ވާޖިބުވެގެން ނުވޭ. އަދި އެމީހުންގެ ޙުކުމުގަވާ މީހުންނަށް ވެސް ހުކުރު ވާޖިބުވެގެން ނުވޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަކީ މިއަދު އަޅުގަނޑުމެން ދައުލަތުގެ ފަރާތުން ހުކުރު ކުރުން ހުއްޓުވާފަ ވަކި ސަރަހައްދެއްގަ އޮތުމަކީ ހަމަ އޭގެ ތެރެއަށް އެ ބައިމީހުން ތެރެއިން އަޅުގަނޑު ވަދެގެން ދާނެ. ދެން އެކަމަކު ހުކުރު ދުވަހުގެ މާތްކަމާ ހުކުރު ދުވަހުގަ ކުރެވެން ހުރި ހެޔޮކަންތައްތައް އަޅުގަނޑުމެންނަކަށް އަދިވެސް އެކަން ހުރަހެއް ވެސް ނޭޅޭ އިނގޭތޯ. އެކަންކަމަށް ހަމަ އަޅުގަނޑުމެން ސަމާލުވާންޖެހޭ. އޭގެ އެންމެ މިސާލެއްގެ ގޮތުގަ ހުކުރު ދުވަހުގަ ދުޢާ އިޖާބަ ކުރެވޭ ޚާއްޞަ ވަގުތެއް އެބައޮތް. އެ ވަގުތަކީ ހަމަ ގިނަ ޢިލްމުވެރިން ބުރަވެލައްވާ ގޮތުގަ ޢަޞުރު ނަމާދަށް ފަހުގެ ވަގުތު އިނގޭތޯ. ހަމަ އެގޮތަށް ހުކުރު ދުވަހު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްޗަށް ޞަލަވާތް ކިޔެވުން ގިނަ ކުރުމަށް ވަނީ އަމުރު ކުރައްވާފަ. އެހެންވެ މިކަންކަމަކީ ހުކުރު ނަމާދަށް އަޅުގަނޑުމެން ނުދެވުނު ކަމުގަ ވިޔަސް ކުރެވެން ހުރި ކަންކަން. ދެން ހަމަ އަޅުގަނޑު މިއާއެކު ދަންނަވާލަން ބޭނުންވަނީ މިފަދަ އަމުރެއް އަޅުގަނޑުމެންގެ ދައުލަތުގެ ފަރާތުން ނެރުމުން އަޅުގަނޑުމެންނަކީ ހުކުރު ވާޖިބު ނުވާ މީހުންގެ ޙުކުމަށް ވަދެގެން މިދަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ދެން ގަދަކަމުން ހުކުރު ކުރާ މިސްކިތެއް ހޯދަން ދިޔުމެއް ނެތް. މިދަނޑިވަޅުގަ މީހުން ބޭރަށް ނުކުމެ އެއްވެ އުޅުން މަނާވެގެން މިދަނީ. އެހެންވީމަ އެއާ ވެސް އެބަ ޚިލާފުވެގެން ދޭ. ދެން އަދި މި އަޅުގަނޑު ހަމަ ވާހަކަ ކުރުކޮށްލަން ދަންނަވާލަން މި އެންމެ މާތްވެގެންވާ ޙަރަމްފުޅު ހުރި ބިމުގަ ވެސް ހަމަ މިއަދު މިކަން ހިނގަމުންދަނީ މިފަދައިން އިނގޭތޯ. އަޅުގަނޑުމެން ރޭގަ ވެސް ޚަބަރުތައް ބަލާލިއިރުގަ މަސްޖިދުއް ނަބަވީގަ ވެސް ހަމަ މި އެތެރެއަށް ވަދެ ހުކުރު ކުރުން މި ވަނީ މި ވަގުތަށް މަޑުކޮށްލާފަ. އޭގަ ހަމަ އިމާމާ އަދި ބައެއް މީހުން އެކަނި ކުރުމާއެއްކޮށް ބޭރުގަ އޮތް ހުސް ސަރަހައްދުގަ މަސްޖިދުއް ނަބަވީގަ ހުކުރު ކުރެވެން. އެކަމަކު އެއާ އެއްކޮށް އަނެއް ސައުދީގެ އެހެން ހުރިހާ މިސްކިތެއްގަ ހުކުރު ކުރުން މި ވަގުތު ވަނީ މަޑުޖައްސާލާފައި. ސައުދީއާ އަދި އީރާންގަ ވެސް ވަރަށް ބޮޑަށް ފެތުރެމުންދޭ އެބަ އިނގޭތޯ ރޯގާ. މި މިނެޓަކު މީހަކު މަރުވާ ކަމެއް އަޅުގަނޑަށް ދެންމެގަ ޚަބަރެއްގަ ފެނުނު. ﷲ އޭގެ ހަގީގަތެއް ކަމެއް އެހާ ބޮޑަށް އެބަ ބަލި ފެތުރިގެން ދޭ އެބަ. އެހެންވީމަ އަޅުގަނޑުމެންނަކީ މި ދަނޑިވަޅުގަ އަޅުގަނޑުގެ ވާހަކަ ޚުލާޞާއަކީ އެ ބަލިހާލުގަވާ މީހުންނާ އެއް ޙުކުމެއްގަ ތިބި ބައެއް. ބައްޔަކުން ސަލާމަތްވުމަށްޓަކާ އަޅުގަނޑުމެން އަޅާފައިވާ ފިޔަވަޅަކަށް ވާތީވެ، އަޅުގަނޑުމެންގެ މައްޗަކަށް ވާޖިބުވެގެނެއް ނުވޭ މިއަދު ހުކުރު ނަމާދަށް ދިޔުމެއް އިނގޭތޯ. އެހެންވީމަ އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން އޮތީ މިއަދު ފަރުޟު ނަމާދު، މެންދުރު ނަމާދު ކުރުން ހުކުރު ގަޑީގަ ފިރިހެނުން ވެސް ކުޑަ ބޮޑު އަންހެން ހުރިހާ ބޭފުޅުން ވެސް އިނގޭތޯ. ދެން އަޅުގަނޑުމެންނަށް މިހާރު ހަބަރުތައް ލިބެމުން މިދަނީ މި އިޓަލީ ވިލާތުގަ ވެސް ވަރަށް ބާރު މި ދުވެއްޔެއްގަ މި ބަލި ފެތުރެމުން ދާ ކަމަށް. އަދި ޗައިނާ މި ބަލި ފުރަތަމަ ފެނިފަ ވަނީ. އެހެންނަމަވެސް ޗައިނާއަށް ވުރެ ގިނައިން މިހާރު އިޓަލީ ވިލާތުގަ މީހުންތައް ވަނީ މަރުވަމުން، ދަނީ މަރުވަމުން. ދެން އަޅުގަނޑުމެންނަށް މި ހަބަރު ލިބެން އެދިޔައީ ދެންމެ ޝޭޚް ވިދާޅުވިހެން މަސްޖިދު ނަބަވީގަ ވެސް އަދި ޙަރަމުގަ ވެސް ޖަމާޢަތުގަ ނަމާދު މިހާރު ނުކުރާ ވާހަކަ. ދިވެހިރާއްޖޭގަ ވެސް މާލެ، ވިލިމާލެ، ހުޅުމާލޭގަ ނަމާދެއް މި ނުކުރާ ގޮތަށް މިވަނީ އިސްލާމިކް މިނިސްޓްރީން ހަމަޖައްސާފަ. އެހެންވެއްޖެ ކަމުގަ ވާނަމަ އެ އަމުރާ ހިލާފަށް މިސާލަކަށް ބަޔަކު ހުކުރު ކުރާ ކަމުގަ ވާނަމަ އެއީ ކިހާވަރެއްގެ ކަމެއްތޯ އެ ކުރަނީ؟ މި ހަގީގަތުގަ މި އެގޮތަށް އަންގަވާފަ އޮއްވަ އިނގޭތޯ، މި ދައުލަތުގެ ފަރާތުން މަސްލަހަތު ހިފެހެއްޓުމަށްޓަކާ ދީނީ ޢިލްމުވެރިންގެ މި މަޝްވަރާގެ މަތިން މި ނިންމާ ނިންމުމެއް އެއީ އާންމު މަސްލަހަތު ހިމާޔަތްކުރުމަށްޓަކާ ނިންމާ ނިންމުމެއް. އެންމެންގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ ނިންމާ ނިންމުމެއް. އެހެންމަ އެ ނިންމުމަށް ހަގީގަތުގަ ހަމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ކޮންމެހެން ވެސް މި އެންމެން ވެސް ހަމަ ތަބާވަން ޖެހޭ. އިނގޭތޯ؟ ދެން ދެންމެއަކު މި ޝޭޚް ފިކުރީ ފާހަގަކުރެއްވި މި ވާހަކައިގެ ތެރޭގަ ވަރަށް މުހިންމު ނުކުތާއެއް އެބަ އާދޭ. މި ހުކުރުގެ ޖަމާޢަތް ވާޖިބު ނުވާ ފަރާތްތައް. އޭގެ ތެރޭގަ ހަމަ މި ޢިލްމުވެރިން އެބަ ބަޔާން ކުރައްވާ ހުކުރުގެ ޖަމާޢަތް ވާޖިބު ވަނީ ކޮންބަޔަކަށްތޯ. އިނގޭތޯ؟ އެ ބަޔާން ކުރާ ކުރުމުގެ ތެރޭގަ ވަރަށް ފާހަގަ ކުރައްވާ ކުޅަދާނަކަން ލިބިގެންވާ މީހާ. އިނގޭތޯ؟ އެހެންވީމަ، މިފަދަ އުޒުރުވެރި ހާލަތެއްގަ މި އަސްލުގަ މި އަޅުގަނޑުމެން ހުކުރުގެ ޖަމާޢަތަށް ހާޒިރު ނުވެވޭ ހާލަތުގަ ތިބޭ މީހުން މި ވަންނަނީ އުޒުރުވެރިންގެ ކެޓަގަރީއެއް އަސްލުގަ. ކުޅަދާނަކަން ނެތީ އަޅުގަނޑުމެންނަށް. އެއީ މިފަދަ ބޮޑު ނުރައްކާތެރި ކަމެއް އާންމު ވަބާއެއް ފެތުރިފަވާ ދުވަސްވަރެއްގަ ސަލާމަތާ ރައްކާތެރިކަމުގެ ގޮތުން އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅާ އިރުގަ ހުކުރުގެ ޖަމާޢަތަށް ހާޒިރުވެވެން ނެތުނީމާ، އެއިރުން އެހިސާބުން އަޅުގަނޑުމެން އުޒުރުވެރިންނަށްވީ. އޭގެ އެއްގޮތަކަށްވެސް އަޅުގަނޑުމެންގެ ވިސްނުން ގޮސްގެން ނުވާނެ. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މީގެ ސަބަބުން މި ހުކުރު ދުވަހުގެ މާތްކަން ގެއްލުނީއޭ، ހުރިހާ ސަވާބުކޮޅެއް ގެއްލުނީއޭ، ހުރިހާ ކަމެއް އެހެންނެއް ނޫން. އިރާދަކުރެއްވިޔާ މި އަޅުގަނޑުމެން ގަދަވެ ސަލާމަތުން ތިބެގެން ހުކުރުގެ ޖަމާޢަތް ހަމަ މި ރަނގަޅަށް ކުރަމުން މި އަންނަނީ ދިވެހިރާއްޖޭގެ. އެހެންނަމަވެސް ވަކި ވަގުތުކޮޅަކަށް ވަކި ހާލަތެއް މެދުވެރިވީމަ މި ދައުލަތުގެ ފަރާތުން އަންގަވާފައިވާ އެންގެވުން އެއީ އަސްލު ހަމަ އަޅުގަނޑުމެން އެންމެން ލޮލުން ބޮލުން ގަބޫލު ކުރަން ޖެހޭ ކަމެއް. ދެން މީގަ ފާހަގަކޮށްލަން ޖެހެނީ ފަހަރެއްގަ ބޭފުޅެއްގެ ހުރެދާނެ އަމިއްލަ ޚިޔާލެއް ނުވަތަ އަމިއްލަ ވިސްނުންފުޅެއް ފަހަރެއްގަ މީ އެންމެ ރަނގަޅު ގޮތްތޯ ނުވަތަ ނޫންތޯ. އެހެން އޮތްކަމުގަ ވިޔަސް، ދައުލަތުގެ ފަރާތުން އާންމުކޮށް މުޖުތަމަޢުގެ މަސްލަހަތު ރައްކާތެރިކުރުމަށްޓަކާ މިގޮތަށް ނިންމާ ނިންމުން އެއީ ޝަރީޢަތާ ޚިލާފު ނުވާ ނިންމުން ކަމަށްވާއިރުގަ އަދި އަމްދުން އެއަށް ހުރިހާ ބޭފުޅުން ވެސް ބޯލަނބާ ތަބާވަންޖެހޭ. އަދި އަޅުގަނޑު ހަމަ އިތުރުކޮށްލަން ބޭނުން އިނގޭތޯ މި އަޅުގަނޑުމެންނަށް މި ފެނިގެންދިޔަ ހުކުރުގެ ކުރިއަށްވެސް މިސްކިތް ޖަމާޢަތްވެސް މެދުކަނޑާލެވުނުތަން. މިއާ އެކުގަ މި މިސްކިތްތަކަށް ދެން ވަދެ ނުކުމެ އުޅުން މަނާ ނުކުރޭ. ދެން ބައެއް ހާލަތްތަކުގަ ބައެއް ބޭފުޅުންނަށް ގޭގަސް ނަމާދު ކޮށްލަން ދަތިވާތީ އެކަމް އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔައީ ހަމަ ހާއްސަކޮށް ހަމަ މިސްކިތަށް ދާހިތްވެފަ ތިބޭ ބޭފުޅުން ހަމަ ބަންގި ގޮވާ މިސްކިތަށް ގޮސް ވަކިން ޖަމާޢަތް ވަކިން ކޮށްލާތަން. އިނގޭތޯ އެހެން ގޮސް މިސްކިތްތައް އެކަލަ އެއްނުވުމުގެ ބޭނުން އެބަ ގެއްލިގެން ދޭ އެބަ. އެގޮތުން ހަމަ ބައެއް މިސްކިތްތަކަށް ހަމަ ވަނުން މަނާ ކުރަން ޖެހޭ ހިސާބަށް މީހުން އެބަ ގިނަވޭ. އަސްލު މި ފުރުސަތުގަ އެއްތަނަކަށް ޖަމާވެ މީހުން އެކުވުމުން މި ރޯގާ ފެތުރޭލެއް ބޮޑީ. އެ މީހާގެ ނޭވާގެ ތެރޭގަ ހުންނަ ޑްރޮޕްލެޓްސްއާ ކުޅާ މިފަދަ ތެއްކަމުން މި ފެތުރެނީ. އެހެންވީމަ، ވަކި ރޭޑިއަސްއަކަށް މީހާ ކައިރި ނުވުމަށް މި އަސްލު އިރުޝާދު މި ދެނީ. އޭގެ ތެރެއިން ހަމަ އެކަމަށް މަގުފަހިކޮށްދޭ ކަންކަން މަނާކުރުމުގެ ތެރޭގަ މި އޮންނަނީ މިސްކިތް މަނާކުރުން. ދެން ދެންމެ ޝޭޚް ޢަލީ ޒާހިރު އިޝާރާ ކުރި ފަދައިން ބައެއް ބޭފުޅުންގެ އަމިއްލަ ރައުޔެއް އެބަހުރޭ ނުވަތަ ނުތަނަވަސްވޭ އެބަ މިސްކިތުގެ ޖަމާޢަތް ވަގުތީ ގޮތުން މެދުކަނޑާލުން، ހުކުރު ވަގުތީ ގޮތުން ހުއްޓާލުން. އެހެންވެ އެ ނުތަނަވަސްކަމުގެ ތެރޭގަ އަމިއްލައަށް އެބަ ގެނެވޭ ބައެއް ކަހަލަ ފިގުހުތައް. މިސާލަކަށް އަދިވެސް ރެސްޓޯރެންޓްތައް މަނައެއް ނުކުރޭ. ފިހާރަތައް އަދިވެސް ހުޅުވާފައި ހުންނަނީ. އެހެންވެ މިސްކިތްތައް ހެއްޔޭ މި ހުއްޓަން މަނާ ކުރަނީ. އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑު ހަމަ ކުރީ ދުވަހުގެ ޕްރޮގްރާމް ފާހަގަކުރި އަޅުގަނޑުމެންގެ ހިތަށް ވަރަށް ތަދުވާ ކަމެއް. އިނގޭތޯ އަޅުގަނޑުމެންގެ ހިތް ރުހޭ ކަމެއް ނޫން މިކީ. މަސްޖިދުލް ޙަރަމް ޑިސްއިންފެކްޓް ކުރަން މުޅިތަން ހުސްވެގެން ދިޔަ މަންޒަރު ފެނުމުން ވެސް ހަމަ ހުރިހާ މުސްލިމުންގެ ލޮލުން ހަމަ ކަރުނަ ހިލިގެން އައި. އިނގޭތޯ އެހެންވީމަ އަޅުގަނޑުމެން އުފަލުން ތިބެގެނެއް ނޫން މިއަދު ހުކުރު ނަމާދަށް، މާލޭ ސަރަހައްދުގަ ހުކުރު ނަމާދު މެދުކަނޑާލާފައި އޮތުމޭ ބުނުމުން އެ ވާހަކަ ދައްކަމުން މިދަނީކީ. އަޅުގަނޑުމެން ވެސް އެކަމާ މެދުގަ ހަމަ ކަންބޮޑުވާ، އެކަމަކު މި ހާލަތަށް ރިޢާޔަތްކޮށް ކުރަމުންދާ ކަމެއް. އެހެންވީމަ އަޅުގަނޑުގެ ހިތުން އަޅުގަނޑުމެންނަށް އޮތް ގޮތަކީ މި ސަރުކާރުގެ މިފަދަ މަތިވެރި އެންގުމަކަށް ހަމަ ތަބާވުން. އޭގެން ބޭރުން އަޅުގަނޑުމެން ޖަމާވާން ވެއްޖެ ނަމަ، މީގެ ފައިދާ ގެއްލިގެން ދޭ. އަނެއްކާ އިސްލާމީ އުއްމަތުގަ ހުކުރު ޝަރުޢު ކުރެއްވުނު ސަބަބު އިނގޭތޯ؟ ހުކުރު ޝަރުޢު ކުރެއްވުނީ އިޖްތިމާޢީ ގުޅުމެއްގެ ގޮތުގަ. އެއީ އެ ހުކުރު ޖުމްޢާ މި ނަން ނެގެނީ ވެސް ޖަމާޢަތުގެ މި ކަލިމަ އިނގޭތޯ؟ އެންމެން އެއްވެ އަޅުކަމުގެ ޝިޢާރު ފާޅުކުރުން. ފަރުޟު ފަސް ނަމާދަކީ އެފަދަ ކަމެއް. އެކަމަކު އެ އެއްވުމާ މިކަންކަން ޝަރީޢަތުގަ ކަނޑައެޅިފައި ސަބަބުތަކަށް އަޅުގަނޑުމެން ދުރުން ވިސްނާލާއިރުގައި މުޖްތަމަޢުގެ ގަދަބަދަހިކަމަށް، މުޖްތަމަޢުގެ އެކުވެރިކަމަށް، މިކަންކަން މީސްތަކުންގެ މެދުގަ އޮންނަ އުޚުއްވަތްތެރިކަން ދެމެހެއްޓުން. އިނގޭތޯ؟ އަނެއް މި ޖަމާޢަތުގެ ސަފަށް ގޮވާލާ ހިނދުގަ އެބަހުރި ބައެއް ޢިބާރާތްތަކުގަ لا تختلفوا فتختلف قلوبكم. ތިޔަބައިމީހުން ވަކިވަކިވެގެން ދުރުދުރުގަ ނުތިބެ ތިޔަބައި ހިތްތައް އޭގެ ތެރެއިން ވަކިވަކި ކުރައްވާފާނެ. މި ހުރިހާ ކަމެއް ޤާއިމްވެފަ މިހިރީ އެކަ މުޖްތަމަޢުގެ ލާބަޔާ ބަދަހިކަމާ އެއްބައިވަންތަކަމަށްޓަކާ. މިއަދު އަޅުގަނޑުމެން ހަމަ އެ މުޖްތަމަޢުގެ ސަލާމަތާ ރައްކާތެރިކަމާ ލާބަޔަށްޓަކާ އެ ނުވާން މި އަންގަނީ. އިނގޭތޯ؟ އެހެންވީމަ ޝަރީޢަތުގެ މަތިވެރި މަޤްޞަދަކީ މުޖްތަމަޢުގެ ރައްކާތެރިކަމާ، މުޖްތަމަޢުގެ ގުޅުމާ، މުޖްތަމަޢުގެ ލާބަޔާ މަންފާ. އިނގޭތޯ؟ މިކަންކަމުގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުކަން ޝަރުޢު ކުރެއްވި ހިނދުގަ އޭގަ އިސްތިސްނާވާ ބައެއްގެ ޙުކުމަށް އަޅުގަނޑުމެން ދާކަމަށް އަޅުގަނޑު މި ދަންނަވަނީ. އެހެންވީމަ އަޅުގަނޑުމެން އެއާ ޚިލާފަށް އަޅުގަނޑުމެން އަޅުގަނޑުމެންނަށް ވިސްނޭ ކުޑަކުޑަ އޭންގަލްއަކުން ވިސްނާފަ، ހުރިހާ ކެފޭތަކެއް ވެސް މީހުން އެބަ ތިއްބޭ. އަސްލު ކެފޭތަކަށް އެއް ނުވާން ވެސް މިދަނީ ހަމަ ނަސޭހަތްތެރިވަމުން އަޅުގަނޑު ހިތުން އެ ހުއްޓާލަން ޖެހޭ ދަނޑިވަޅުގަ ހަމަ ހުރިހާ ފިހާރަތަކާ ހުރިހާ ކެފޭސް ބަންދުކުރަން. އަޅުގަނޑަށް އަޑުއިވިގެން ދިޔަ ރޭގަ މި އަޅުގަނޑުމެންގެ އަވަށްޓެރި އިންޑިއާގަ މި އަނެއް ނުކުމެ އުޅުން އެއްކޮށް މަނާ ކުރަން ހަމަ 24 ގަޑިއިރު ހަމަ އެއްކޮށް ކާފިއު ހިންގަން އިނގޭތޯ. އޭގެ މާނަޔަކީ އެއްވެސް ތަނަކަށް ނުދޭނެ. ﷲ ގެ ރަޙްމަތުން އަޅުގަނޑުމެންގެ ހާލަތު އަދި ހިސާބަކަށް ނުދޭ. އެކަމަކުވެސް މި ދެވޭ އިޝާރާތަކާ ދީނީ ޢިލްމުވެރިން މި ނިންމާ ނިންމާ މިކަންކަމަށް ފަރުދީ ގޮތުން ތަބާވުމަކީ ފަރުދީ ޒިންމާ އަދާކުރުން އިނގޭތޯ. އާދެ، މި ޝޭޚް ފިކުރީގެ ވާހަކައިގަ ވަރަށް ބޮޑަށް ފާހަގަކުރެއްވި މުސްލިމުން އެއްބައިވަންތަ ބައެއްގެ ގޮތުގަ ތިބުމަށްޓަކާ ފަރުޟު ނަމާދު ޖަމާޢަތުގަ ކުރުން، ނޫނީ ހުކުރު ނަމާދު ކުރުން، ނުވަތަ ޢީދު ނަމާދު ކުރުން މި އޮންނަނީ. އެހެންނަމަވެސް ހާޖަތަކަށްޓަކާ މިވަގުތު މެދު ކަނޑާލައިފަ މިވަނީ. ދެން ބައެއް ފަރާތްތަކުން އެބަ ވިދާޅުވޭ، ހުކުރު ދުވަހުގެ މި ދަރުމަޔާ ސަވާބު ލިބިގަތުމަށްޓަކާ ނުވަތަ ދުޢާ އިޖާބަ ކުރާ ވަގުތު އެ ލިބިގަތުމަށްޓަކާ އެ ޖަމާޢަތުގަ ބައިވެރިވުން މާ ހެޔޮކަން ބޮޑޭ. ޝޭޚް ކީކޭތޯ އެކަމާ ވިދާޅުވީ؟ އާދެ، މި ކުރީގަ މި ޝޭޚް ޙަސަން ވެސް ފާހަގަކުރައްވައިފި މި ހުކުރު ދުވަހުގެ ދުޢާ އިޖާބަ ކުރާ ވަގުތުކޮޅެއް ވާކަމުގަ. ދެން މި އޭގެ ތެރޭގަ މި ހުކުރުގެ އިމާމު މީހާ މިންބަރަށް އެރުމަށްފަހު މިންބަރުން ފޭބުމާ ދެމެދު ވަގުތުކޮޅެއް ކަމުގަ ވެސް ނުވަތަ މި ދެވަނަ ބަންގިޔާ ނަމާދު ކުރުމާ ދެމެދުގަ ވަގުތުކޮޅެއް ކަމުގަ ވެސް ބަޔާންވެގެންވޭ. އެހެންމަ މި ބައެއް މި އަޑުތައް ބައެއް އަޅުމެންނަށް ހަމަ މިހެން އުޅޭ އުޅުމުގެ ތެރޭގަ ބައެއް ފަރާތްތަކުން ހަމަ މި އުފައްދާ ސުވާލު އަޅުގަނޑާ ހިސާބަށް އެކާ އެ ސުވާލު ހަމަ އައިވެސްމެ. މި އެ ދަރުމަ ލިބިގަތުމަށްޓަކާ ތިމަންނަމެން މިސާލަކަށް ގޭގަ ނަމަވެސް އެގޮތަށް ކުރެވިދާނެ ހެއްޔޭ؟ އެ ވަގުތުގަ މިސާލަކަށް އެ ވަގުތުގަ ގޭގަ ޖަމާޢަތް ހަދާފަ ހުކުރު ހަމަ ޚުތުބާއެއް ކިޔާފަ އެގޮތަށް ކުރެވިދާނެ ހެއްޔޭ؟ އެހެންނަމަވެސް އޭގަ އެގޮތަށް ބަލާއިރުގަ މި މުޖްތަމަޢުގެ މަސްލަހަތަށްޓަކާ އެފަދަ ކަންތައްތައް އެގޮތަށް ކުރުން އެއީކީ އެދެވިގެންވާ ކަމެއް ކަމުގައެއް ނުވާނެ. ދެން މި ކަމެއް ދިމާވެގެން ދާ ހިނދުގަ އެ ކަމަކުން ދެން އަޅަންޖެހޭ ފިޔަވަޅު އެޅުމަކީ އެއްވެސް ހާލެއްގަ އަޅުމެން ދެކިގެނެއް ނުވާނެ. އެއިން ލިބެންވާ އަސްލު ދަރުމަ ލިބުމަށް ހުރަހެއް ކަމުގަ ވެގެން ދާނެ ކަމުގަ އަޅުމެން ބަލައިގެން ނުވާނެ. މިސާލަކަށް ދަންނަވާ ކަމުގަ ވަނީ ނަމަ، މި ބަލަމާތޯ، މިސާލަކަށް މިފަދަ ދަނޑިވަޅެއްގަ މި ވުޟޫކޮށްގެން، ގެއިން ވުޟޫކޮށްގެން މިސްކިތަށް ހިނގާފަ ދާ މީހާ، އެ މީހާއަށް ލިބޭ ދަރުމައިގެ ވާހަކަ އަޅާ ކޮންމެ ފިޔަވަޅަކަށް އޭނަގެ ފާފައެއް ފޮހެވި، އަޅާ ކޮންމެ ފިޔަވަޅަކަށް އޭނަ ދަރުމަ ލިބިގެން ދާ ވާހަކަ. ސުވާލަކީ މިހާރު ދެން ކިހިނެއް އެ ވާނީ؟ އަޅުމެން ވިސްނާލަންވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެންނަށް މި މިންވަރު ކުރައްވާފަ ގޮތެއްގެ މަތީގަ އަޅުމެން މިހާރުވެސް މި ހިފެހެއްޓީ. މާނައަކީ ސަބަބުގެ ހިފެހެއްޓުން. އެހެން އެ ސަބަބުގެ ހިފެހެއްޓި އިރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެންނަށް އެޔަށް ދެއްވަންވާ އަޖުރު ނުވަތަ އެޔަށް ދެއްވަންވާ ދަރުމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ. އެހެން އެޔަކަށް އަޅުމެން އެއްވެސް ހާލެއްގަ މާޔޫސްކަމެއް ނުވަތަ މި ހިތްނުތަނަވަސްކަމެއް ގެންނާކަށެއް ނުޖެހޭނެ. އެއީ އެ ހާލަތަކާ ގުޅޭގޮތުން އަޅުމެން ޢަމަލު ކުރަންވާ ގޮތަކަށް ޢަމަލު ކުރުމަކީ އޭގެ ޒާތަށް ބަލާއިރުގަ ކުރިން ޢަމަލު ކުރި ގޮތަށްވުރެ އިތުރަށް އޭގެ ދަރުމަ، އިތުރަށް ދަރުމަ ލިބުމަށް މަގުފަހިވާ ކަމެއް ކަމުގަސް ވުމަކީ އެކަށީގެންވާ ކަމެއް. ސަބަބަކީ މީގަ އަޅުމެން މި ހާލަތުގަ އަޅުމެން މިހާރު މިތިބަ ހާލަތުގަ މި ބަލަނީ އަމިއްލަ މަސްލަހަތަށްވުރެ ބޮޑަށް ޖަމާޢަތުގެ މަސްލަހަތު ބޮޑަށް މި ބަލަނީ. މާނައަކީ ތިމާގެ ފުށުން އަނެކާޔަށް އެއްވެސް ކަހަލަ ގެއްލުމެއް ވެދާނެ ފުރުސަތެއް ކިރިޔާވެސް ފަހި ވެދާނެ ކަމަކުން ވެސް ރައްކާތެރިވުމަށްޓަކާ އަޅާ ފިޔަވަޅެއް ގޮތުގަ އަޅުމެން މި ފިޔަވަޅު މި އަޅަނީ. އެގޮތުގަ އަޅުމެން ހިފެހެއްޓުން އެއީ އެންމެ އެދެވިގެންވާ ގޮތަކީ. އެއާ ޚިލާފަށް އަޅުމެން ކަމެއް ކުރާ ކަމުގަ ވަނީ ނަމަ، އޭގެ ސަބަބުން މުޖްތަމަޢުގެ މަސްލަހަތު ގެއްލި، އޭގެ އަސްލު އޮޅިގެން ދާ ދަރަޖައަށް ހިނގާދާނެ ކަންތައްތަކެއްގެ ވާހަކަ މިސާލަކަށް ވަކިން ގޭގެ ގޮތަށް ޖަމާޢަތް ހަދާ ކަމުގަ ވަނީ ނަމަ، ދެން އޭގެ ދަރުމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ. އަޅުމެން މިސާލަކަށް މިއަދު އަޅުމެން މިތިބަ ހާލަތުގަ ވެއްޖިއްޔާ މާލެއާ ވިލިމާލެއާ އަދި ހުޅުމާލޭގެ ސަރަހައްދު އަދި އޭގެ އިތުރުން ރާއްޖޭގެ ފަތުރުވެރި ރިސޯޓްތައް، މި ރަށްތަކުގަ ހުކުރު ޖަމާޢަތް ނެހެދި ކަމުގަ ވިޔަސް އެވަގުތުގަ އަޅުމެން މެންދުރު ނަމާދު ކުރީމާ، ﷲގެ ރަޙްމަތުން އިރާދަކުރެއްވި އަޅުމެންނަށް ހަމަ ހުކުރު ޖަމާޢަތުން ލިބެންވާ ދަރުމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ. މި އެ އީމާންތެރިކަމާ އެ ކަށަވަރުކަން އަޅުމެންގެ ހިތުގަ ބާއްވައިގެން ތިބެގެން ސަބަބުގެ ހިފަހައްޓަން އަޅުމެން ތިބީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެންނަށް އޭގެ ފުރިހަމަކަން މިންވަރު ކޮށްދެއްވާނެ. ދެން މި ހުކުރު ނަމާދުގެ ޖަމާޢަތަށް ދިޔުމަކީ އަޅުމެން ހާއްސަކޮށް ދިވެހި ރާއްޖޭގެ ދިވެހި މުސްލިމުން ވަރަށް ބޮޑަށް ސަމާލުކަން ދީ ވަރަށް ބޮޑަށް ފަރުވާތެރިވާ ކަމެއް. އެގޮތުން ހަމަ ހުކުރު ދުވަހުގެ ދަރުމަޔާ ސަވާބުގެ ތެރޭގަ މި ހިމެނޭ ހުކުރު ދުވަހުގެ ޖަމާޢަތުގެ ކުރީކޮޅާ ފަހުކޮޅުގަ ދިޔާމަ ސަވާބުގެ މިންވަރު ލިބޭނެ މިންވަރު ވެސް ކަނޑައެޅިފައި ވަނީ. އެހެން ވެއްޖެކަމުގަ ވާނަމަ މިވަގުތު މިވަނީ މާލެއާ ހުޅުމާލެއާ ވިލިމާލޭގަ ހުކުރުގެ ޖަމާޢަތް ވަގުތީ ގޮތުން ނުކުރާ ގޮތަށް ހަމަޖެހިފަ. އެހެން ވެއްޖެކަމުގަ ވާނަމަ މިފަދަ ހާލަތެއްގަ އެ ސަވާބު ހޯދުމަށްޓަކާ އަޅުމެން ކިހިނެއްތޯ އަމަލު ކުރާނީ؟ މި އާދެ، ވަރަށް މުހިއްމު ވާހަކަފުޅެއް ތީ އިނގޭތޯ. މި ހަގީގަތުގަ އެއްކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން، މި ފުރުސަތު އުޒުރެއްގެ ސަބަބުން މި ނާދެވޭ، ހުކުރުގެ ޖަމާޢަތަށް ނުދެވޭ ގޮތް މިވީ. އެހެން ވެއްޖިއްޔާ ވެސް މި ހެޔޮކަމުގެ ދޮރުތައް ބަންދުވީއެއް ނޫން. އަޅުގަނޑުމެންނަށް އުޒުރެއްގެ ސަބަބުން އެމީހާ އާއްމު ގޮތެއްގަ ކުރަމުން އަންނަ ހެޔޮ ކަންތައްތައް އުޒުރެއްގެ ސަބަބުން ނުކުރެވޭ ހާލަތު މެދުވެރި ވެއްޖެއްޔާ، ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަމުގެ ފުރިހަމަ ދަރުމަޔާ ސަވާބެއް އެމީހަކަށް އެބަ ދެއްވާ. އެއީ ނިޔަތުގެ މައްޗަށް އަސްލު ހަގީގަތުގަ މި ﷲ ސަވާބު މި ދެއްވަނީ. އެހެންވީމަ، މި އެބަހުރި ބައެއް ޙަދީޘްތަކުން އެނގޭ ގޮތުގަ އާއްމު ގޮތެއްގަ މިސާލަކަށް މި ސުންނަތް ރޯދަ ހިފާ، ސުންނަތް ނަމާދު ކުރާ މީހާ ދަތުރެއްގެ މަތީގަ އުޅެން ހަދައިގެން އޭނައަށް އެ ފުރުޞަތު ނުލިބި ނުވަތަ ނުކުރެވިގެން ދާ އިރުގަ އޭނަޔަށް އޭގެ ހަމަ އެއްވެސް އުނިކަމެއް ނެތި ސަވާބު ލިބޭކަން. އެހެން އާއްމު އުސޫލަކީ އެއީ. މިސާލަކަށް ހުކުރުގެ ޖަމާޢަތަށް ކުރިން އަންނަ މީހާ، އެކަމަށް ޝައުގުވެރިކަން ހުންނަ މީހާ، އެމީހާޔަށް އެ ފުރުޞަތު މިއަދު އުޒުރެއްގެ ސަބަބުން ނެތިގެން ދިޔަޔަސް، އެމީހާ އެކަމަށް ލޯބި ހުރެފަ، އެކަމަށް ޝައުގުވެރިކަން ހުރެފަ، އެމީހާ ގޭގަ އަޅުކަމުގަ މަޝްޣޫލުވާ ކަމަށް ވަނީ ނަމަ، އޭގަ އިރާދަކުރެއްވިޔާ އެއްވެސް ކަހަލަ ނުތަނަވަސްކަމެއް އޮންނާނެ ކަމެއް ނޫން. މި ހާލަތުގަ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އެއްކަމެއް، މިގޮތަށް މި ކަންބޮޑުވާ ކަންބޮޑުވުމަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ މި އިސްލާމް މުޖުތަމަޢުގަ އަޅުގަނޑުމެން ތެރޭގަ މި އުޅުއްވާ ބޭބޭފުޅުންގެ ހިތްޕުޅުގަ ހުރި އީމާންތެރިކަން ރަމްޒުކޮށްދޭ ކަމެއް. އިނގޭތޯ؟ މިސާލަކަށް ހުކުރު ނޯންނާތީވެ، ހުކުރުގެ ޖަމާޢަތް ނޯންނާތީ ނުވަތަ ނަމާދުގެ ޖަމާޢަތް މެދުކެނޑުނީމަ އެ ކަންބޮޑުވާ ކަންބޮޑުވުމަކީ ހަގީގަތުގަ އެބޭފުޅުންގެ ހިތްތަކުގަ ދީނާ މެދުގަ ލޯތްބެއް ރަމްޒުކޮށްދޭ ކަމެއް. އެހެން ނަމަވެސް، މަސްލަހަތާ އަދި މި ހާލަތުގަ އަމަލު ކުރަންޖެހޭ ގޮތަށް ރިޢާޔަތް ކުރާއިރުގަ މި އެންމެ ރަނގަޅު ގޮތް ކަމަށް ގަބޫލުކުރަން. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ ވަރަށް މުހިއްމު ކަމެއް އެބައޮވޭ. އެއީ، މިކަހަލަ ހާލަތްތަކުގަ އަސްލު އަޅުގަނޑުމެން ވީ ﷲ ގެ މަގަށް އެނބުރި ރުޖޫޢަވާން، ތައުބާވާން، އިސްތިޣުފާރު ކުރަން. ހުކުރުގެ ޖަމާޢަތަށް އަޅުގަނޑުމެންނަށް ނާދެވެނީ ގޭގަ މުސައްލަ އަޅައިގެން، ގޭގަ ސުންނަތް ނަމާދުތައް ގިނަ ކުރުމާ، އިނގޭތޯ؟ މި ﷲ އަށް ދުޢާ ކުރުމާ، އިސްތިޣުފާރު ކުރުމާ، ހެޔޮ ޢަމަލުގެ މަތީގަ މީހާ ދެމިހުންނަންވީ ވަގުތޭ މި. މި އީމާންތެރިކަމުގެ މި އެ ރޫޙު އާލާ ކުރަންވީ ވަގުތު، އާއިލާ ތެރޭގަ، ގޭ ތެރޭގަ، އަމިއްލަ ނަފްސުގަ، މި ދުނިޔޭގަ ތަންތަނުގަ މި ފެންނަނީ ހަމަ އެކި ގައުމުތަކުގަ ވެސް އީމާނީ ދީނީ ރޫޙު ވަރުގަދަ ކުރާތަން. އެހެންމަ އަޅުގަނޑުމެން މި ގޭގަ މިވަގުތު ތިބެން ޖެހޭ ތިބުމުގަ ވެސް މުނިފޫހިފިލުވުމާ އަނެއްކަމަކާ އަނެއްކަމަކާ ދިޔުމުގެ ބަދަލުގަ ހަމަ ޤުރުއާން ކިޔެވުމާ، ހެޔޮ ކަންކަމުގެ ވާހަކަ ދެއްކުމާ، ހެޔޮ ކަންކަމު ޒިކުރު ކުރުމާ، އިސްތިޣްފާރު ކުރުމާ، މިކަންކަމުން އަޅުގަނޑުމެން ގިނަ ކުރަންވީ ﷲ އަޅުގަނޑުމެންނަށް ކުރިމަތި ކުރައްވާފަ މިވާ މި މުޞީބާ ނުވަތަ މި ބަލިމަޑުކަމުން އަޅުގަނޑުމެންނަށް އަރައިގަނެވޭތޯ، އެކަމުން އަވަސް ޙައްލެއް، އަވަހަށް މިންޖުވޭތޯ އެކަލާނގެ ޙަޟްރަތުގަ ދެން. އެހެންމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ހަމަ އަޅުގަނޑުމެން އިލްތިމާސް ކުރަން ބޭނުން، ހުކުރުގެ ޖަމާޢަތަށް ނާދެވުނު ކަމުގަ ވިޔަސް، އަދި ހަމަ އެގޮތަށް ފަރުޟު ނަމާދުގެ ޖަމާޢަތަށް ނާދެވުނު ކަމުގަ ވިޔަސް އެއްގޮތަކަށް ވެސް ގޭގެ ހޭދަކުރާ ވަގުތުތައް ބޭކާރު ނުކުރާތި. އިސްތިޣްފާރު ކުރުމާ، ދުޢާ ކުރުމާ، ﷲ އަށް ދެންނެވުމާ، ކީރިތި ޤުރުއާން ކިޔެވުމާ، ހެޔޮ އެއްޗެހި އަޑުއެހުމާ، ހެޔޮ ނަސޭހަތް އަޑުއެހުމާ، މިކަހަލަ ކަންކަމުގެ ތެރޭގަ މީ އަސްލުގަ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުތައް މުރާޖަޢަކޮށް ﷲ ގެ މަގަށް އެނބުރެންވީ ވަގުތު. އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން އެކަލާނގެ ކުއްތަން ވާން ލިބޭ ވަގުތެއް. އެކަހެރިކޮށް ގޭގަ ގިނަ ވަގުތުތަކެއް ހޭދަކުރަން މި ލިބޭ ލިބުމަކީ މި ރަނުގެ ފުރުސަތެއް ގޮތުގަ ބަލައިގެން ދަރިންނަށްވެސް ހެޔޮ ބާރުއަޅާ ހެޔޮ ކަންކަމަށް ވާގިވެރިވެ، މިކަމަށް ވަގުތު ހޭދަ ކުރަންވީ. ﷲ އިރާދަ ކުރެއްވިޔާ، އަވަސް ފުރުސަތެއްގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މިކަމުން ސަލާމަތް ވެވޭނެ. ޝޭޚް ޢަލީ ޒާހިރު ވާހަކަ އަޅު ކުޑަ އިތުރުކޮށްލަން. މިހާރު މި މިސާލަކަށް މިއަދު އަޅުމެން މި މާލެއާ، މި ހުޅުމާލެއާ ވިލިމާލޭގެ ސަރަހައްދުގަ އަދި އޭގެ އިތުރުން ރިސޯޓްތަކުގަ ހުކުރު ނަމާދު ޖަމާޢަތުގަ ނުކުރުމަށް ނިންމާފަ ވާ ހިނދުގަ، މި ހަމަ މި ޓީވީން ހަމަ ގައިމުވެސް ހުކުރު ޖަމާޢަތުގެ، ހުކުރު ނަމާދުގެ މި ޚުތުބާޔާ އަދި ހުކުރު ކުރުން އަތޮޅު ތެރޭ އެހެން ރަށެއްގަ ކުރާ މަންޒަރު ދައްކާނެ. އެހެންވެއްޖެ ކަމުގަ އަޅުމެން ހަމަ މި ގޭތެރޭގަ ވެށީގަ ތިބި ކަމުގަ މިސާލަކަށް މި ހުކުރު ޖަމާޢަތް ނުކުރާ ރަށްރަށުގަ ގޭތެރޭގަ ތިބި ކަމުގަ ވިޔަސް އަޅުމެންނަށް ހަމަ އެ ހުކުރު ޖަމާޢަތުގެ ފޯރުކޮށްދެވޭ ނަސޭހަތުގެ ބަސްކޮޅު އިވުމުގެ ފުރުސަތު ﷲ ރަޙްމަތުން އެބަ ލިބިގެންދޭ. އެހެންވީމަ އަޅުމެން، އަޅުގަނޑުގެ ވަރަށް ހަމަ އިޚްލާޞްތެރި އެދުމެއް އެއީ، މިއަދުގެ ހަމަ އެ ވަގުތުކޮޅުގެ ތެރޭގަ އަޅުމެން މިސާލަކަށް މި މެންދުރު ނަމާދު ކުރުމަށް ފަހުގަ ކަމުގަ ވިޔަސް ނުވަތަ މި ހުކުރުގެ އެ ހުކުރު ޚުތުބާގެ ވަގުތު، ޚުތުބާ އަޑުއެހުމުގަ ގޭގެ އަހުލުންނާ ހަމަ ވަގުތުކޮޅެއް ހޭދަކޮށްލުން. ދެން އެ ޚުތުބާގެ ތެރޭގަ އާއްމުގޮތެއްގަ ހަމަ މި ޚުތުބާގެ ތެރޭގަ އެބަ އާދެ މިފަދަ ޙާލަތްތަކުގަ އަޅުމެން ޢަމަލުތައް ބަހައްޓަންވީ ގޮތާ އަދި އޭގެ އިތުރުން ﷲ ޙަޟްރަތުގަ އަޅުމެން ކަންކަމުގަ އެދުން މިފަދަ ޙާލަތް، މިފަދަ ދަނޑިވަޅުގަ އަޅުމެން ކުރުމަށް، ކިޔުމަށް މި މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން އެބައޮތް އަންގަވާފަ ޤުނޫތު ނާޒިލާ ކިޔުމުގެ ވާހަކަ ވެސް ބަޔާން ކުރައްވާފަ. އެހެން އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަމަ އެދުމެއް ހަމަ ގޭތެރޭގަ މި ޖަމާޢަތުގަ ނަމާދު ކުރެއްވި ކަމުގަ ވެސް އަދި ގޭތެރޭގަ ވަކިން އެކަހެރިކޮށް ނަމާދު ކުރި ކަމަށް، އެކަނި ނަމާދު ކުރި ކަމުގަ ވިޔަސް، މި ދަނޑިވަޅުގަ ހަމަ މި އެ އެ ޤުނޫތު ނާޒިލާ ހަމަ އަޅުގަނޑުމެން ހަމަ ގިނައިން ކިޔަން އެބަ ޖެހޭ. އެގޮތުން މިސާލަކަށް މި ގޭގަ ވަކިން ކުރި ކަމުގަ ވެސް ޖަމާޢަތުގަ ކުރި ކަމުގަ ވިޔަސް، މި ހިތުން އެ ދަސްވެފަ ނެތްކަމުގަ ވަނީ ނަމަ، މި ޒަމާނަކީ މި ޓެކްނޮލޮޖީގެ ޒަމާން ވީމާ، ހަމަ އެ މި ނަމާދު ކުރަމުން ދާއިރު ހަމަ އެންމެ ފަހު ރަކުޢަތުގެ އިޢުތިދާލުގަ ހަމަ މި ފޯނުން ބަލައިގެން ކަމުގަ ވެސް ނުވަތަ ކަރުދާސް ގަނޑަކަށް ޕްރިންޓް ކޮށްލާފަ ބާއްވާފައި ކަމުގަ ވިޔަސް، މި ޤުނޫތު ނާޒިލާ މި ކިޔުމަށް ބާރު އެޅުން އެއީ އަޅުގަނޑު ވަރަށް ބޮޑު އިޚްލާޞްތެރި އެދުމެއް. ހަމައެއާއެކު ނަމާދުން ބޭރުގެ އެހެން ވަގުތުތަކުގަ ވެސް ހަމަ މިފަދަ ދުޢާތައް ކިޔުންމަތީ، ކިޔުން ގިނަކުރުން އެއީ ހަމަ ވަރަށް ބޮޑަށް އެދެވިގެންވާ ކަމެއް. ސަބަބަކީ، މި މުއުމިނުންގެ އެންމެ ވަރުގަދަ ހަތިޔާރެއް ކަމުގަ ބަޔާންވެފަ މި އޮންނަނީ ދުޢާ. އެއީ ﷲ ޙަޟްރަތުގެ އިޚްލާޞްތެރި ހިތަކުން، ތެދުވެރި ހިތަކުން ދުޢާ ކުރީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޖާބަ ކުރައްވާނެ. ދުޢާ ކުރުމާއި އަސްތަޣްފާރު ކުރުން ގިނަ ކުރި ވަރަކަށް މިފަދަ މުޞީބާތްތަކުން، މިފަދަ ކަންތައްތަކުން ބަލިމަޑުކަމުން އަޅުގަނޑުމެން ސަލާމަތްވުމަށް މަގުފަހިވެގެން ދާނެ. އެހެންވެ ސުންނަތުގަ ވެސް އެބަހުރި އެކަމަށް ބަޔާން ކުރައްވާފަ އޮންނަ މި ދުޢާތަކާ ޛިކުރުތައް އެބަހުރި. އެ ދުޢާތަކާ ޛިކުރުތައް ކިޔުމުގަ ހަމަ ވަގުތުތައް ގިނަ ކުރުން އެއީ ކުރަންޖެހޭ ކަމެއް. ދެންމެ ޝޭޚް ޢަލީ ޒާހިރު ވެސް ފާހަގަ ކުރައްވައިފި، މި ދަނޑިވަޅަކީ މި އެއްވެސް ހާލެއްގަ އަޅުމެން މުނިފޫހިފިލުވުމާ އަދި މި ކުޅިވަރުގެ ހަރަކާތްތަކުގެ ތެރޭގަ ލަވަޔާ މިއުޒިކާ މިފަދަ ކަންތައްތަކުގެ ތެރޭގަ އުޅެންވީ ވަގުތެއް ނޫން. ދެން މިހެން ދެންނެވި ކަމުގައި ވެސް އޭގެ މާނަޔަކީ މިނޫން ވަގުތުތަކުގަ އެކަންތައްތަކުގަ އުޅޭ ވާހަކައެއް ވެސް ނޫން. އެހެން މިފަދަ މި އަޅުމެންނަށް ލިބިދެވޭ ފިލާވަޅުތަކެއް ކަމުގަ ބަލާ، އިމްތިޙާނެއް ކަމުގަ ބަލާ، މި އިމްތިޙާނުން އަޅުމެން މި ފާސްވުމަށްޓަކާ މަސައްކަތް ކުރުން އެއީ ހަގީގަތުގަ މިފަދަ ވަގުތުތަކުގަ އަޅުމެން އެންމެ ބޮޑަށް އީމާންތެރިކަން ވަރުގަދަ ކުރުމަށްޓަކާ ލިއްބައިދެވޭ ފިލާވަޅެއް ގޮތުގަ ބަލައިގެން އެކަން ކުރުން އެއީ އެންމެ އެދެވިގެންވާ ކަމަކީ. އާދެ، މި ޝޭޚް ޢަލީ ޒާހިރު ވާހަކަ ފާހަގަކޮށްލިހެން މި އަޅުމެން ކޮންމެ ދުވަހަކު ކުރަމުން އައި ކަމެއް ފަރުޟު ފަސް ނަމާދު ޖަމާޢަތަށް ހާޒިރުވެ، އަދި ކޮންމެ ހަފްތާއަކު ހުކުރު ނަމާދު ޖަމާޢަތަށް ހާޒިރުވެ، މި އަޅުމެން ކުރަމުން އައި ކަމެއް. އެކަން ވަގުތީ ގޮތުން ވެސް ހުއްޓާލަން ޖެހުމަކީ އަޅުމެންނަށް ވަރަށް ހިތްދަތި އިޙްސާސްތަކެއް ކުރެވޭ ކަމަކަށް ވާނެ. އަދި ބައެއް ފަރާތްތަކަށް އެކަން ނުކޮށް ހުންނަން ވެސް ވަރަށް އުނދަގޫ ކަމަކަށް ވެގެން ދާނެ. މިސާލަކަށް، މީހަކު ހިތްޕުޅަށް އަރާ ވަޑައިގެންފާނެ ތިމަންނަ ގޭގަ ޖަމާޢަތުގަ ހުކުރު ކުރާނީއޭ ހުކުރު ޖަމާޢަތް ނެތީމަ. އެގޮތަށް އެކަން ކުރެވިދާނެތޯ ޝޭޚް ފިކުރު؟ އަދި މީގަ މި ހުކުރު ޖަމާޢަތް ގޭގަ ގާއިމް ކުރުމުގެ ވާހަކަ އަޅުން ދިއުމުގެ ކުރީގެ ވާހަކަ އެން ހަމަ އިޝާރާތް ކޮށްލާނަން. އެއީ އަނެއް އާއްމުކޮށް ކުރަމުން އައި ކަމެއް އިނގޭތޯ. ހުކުރު ނަމާދު ހަމަ ކޮންމެ ދުވަހަކު މުޅި އުމުރުގަ ވައްޓާނުލާ ހުކުރަށް ވަޑައިގަންނަވާ ބޭފުޅުން އެބަ ތިއްބަވާ. އެހެންވީމަ މި ހިތްޕުޅު ހަމަޖައްސާލައްވާށޭ އިނގޭތޯ. މީގަ އެއްގޮތަކަށް ކަންބޮޑުވެވަޑައި ނުގަންނަވާށޭ. މިތާގެ ޙަދީޘަށް އިޝާރާތް ކުރަން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ރިވާވެގެންވޭ، إذا مرض العبد أو سافر كتب له مثل ما كان يعمل مقيما صحيحا. ﷲ ގެ އަޅަކު އޭނާ ބަލިވެއްޖެ ނަމަ، ނުވަތަ ދަތުރެއްގަ ވާ ހިނދު އޭނާ އާއްމުކޮށް ކުރަމުން ދިޔަ ހެޔޮ ޢަމަލުތައް އޭގެ ތެރޭގަ ދަމު ނަމާދު ވިޔަސް ސުންނަތް ރޯދަ ވިޔަސް އޭނާ އެކަންކަން ނުކުރެވި ވާ ނަމަ، އޭނާ ޤާއިމްވެ ރަށުގަ ހެޔޮ ޙާލުގަ ހުރި ދުވަހު ކުރަމުން ދިޔަ ހެޔޮ ޢަމަލުގެ ދަރުމަ ޘަވާބު އޭނައަށް ދެއްވާނެ. އެހެންވީމަ، މި ހަމަ އެފަދަ ޙާލަތެއް މި އޮންނަނީ. އިނގޭތޯ އާއްމުކޮށް ހަމަ ކޮންމެ ހުކުރު ނަމާދަކަށް ހަމަ ކުރިޔާލާ ވަޑައިގަންނަވާ ބޭފުޅަކަށް ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަރުމަ ޘަވާބު ދެއްވާނެ ކަމަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އެ އިރުޝާދު ދެއްވާ. ދެން އޮތީ މި ޓީވީން ބަލާ ނަމަވެސް، މިސާލަކަށް ބައެއް އެހެން ރަށެއްގަ ކުރާ ހުކުރު ނަމާދު މިއަދު ޓީވީން ޓެލެކާސްޓް ކުރާ ހިނދުގަ، އެ ޓީވީން ބަލައިގެން އެ ޖަމާޢަތުގަ ބައިވެރިވެދާނެތޯ؟ ހުކުރު ނަމާދަކީ ޖަމާޢަތުގަ ކުރަން އޮތް ނަމާދެއް. އެހެންވީމަ އެގޮތަށް ޓީވީން ބަލައިގެން ދުރުގަ ތިބެގެން އެގޮތަކަށް ޖަމާޢަތެއް ފުރިހަމައެއް ނުވާނެ. އެހެންވީމަ ގޭގަ އެ ޓީވީން އަންނަ ޚުތުބާ އަޑުއަހާލާފަ ދެން ތެދުވެ ދެ ހުކުރުގެ ދެ ރަކުޢަތް އަމިއްލަ ނުވަތަ ޓީވީގެ އަޑު އިވޭ ހިސާބު ހުރެގެން ކުރުމަކީ ވެސް އެއީ އެ ޖަމާޢަތުގަ ބައިވެރިވުން ކަމުގަ ނުވާނެ. އެހެންވީމަ ގޭގަ ތިއްބާ ބޭފުޅުން ހަމަ މިއަދު އަދި ހުކުރު ގަޑީގަ ޚުތުބާ އަޑުއަހާލުމާ، ހުކުރު ގަޑީގަ އަޅުކަމުގަ މަޑުކޮށްލެއްވުމަކީ މައްސަލައެއް ނޫން. ބައެއް ބޭފުޅުން ހީވެފަ އޮވޭ ޚުތުބާ ކިޔާ ގަޑީގަ ނަމާދު ނުކުރޭނެ ކަމަށް. ގޭގަ ތިބި އަންހެން ބޭފުޅުން ސުވާލު ކުރައްވާ، ޚުތުބާ ކިޔަމުންދާއިރު މެންދުރު ނަމާދު ކުރަން ހެޔޮވާނެ ހެއްޔޭ؟ އެކަމް މެންދުރު ނަމާދު ކުރާނަމަ، މެންދުރު ނަމާދުގެ ވަގުތު ޖެހުމުން ހަމަ މެންދުރު ނަމާދުގެ ސުންނަތާ މެންދުރު ނަމާދުގެ ހަތަރު ރަކުޢަތް ފަރުޟު އަދާ ކުރެވޭނެ. އެހެންވީމަ، ޚުތުބާ އަޑުއަހާލެއްވިޔަސް އަދި އެނޫން ހެޔޮ ކަމެއްގަ އުޅުއްވިޔަސް، ގޭގަ ތިއްބާ ބޭފުޅުންނަށް އޮތީ ހަމަ މިއަދު މެންދުރު ނަމާދުގެ ފަރުޟު ހަތަރު ރަކުޢަތް ކުރުން. އިނގޭތޯ ގޭގަ ތިބެގެން ވަކި ވަކިންނެއް ހުކުރު ނަމާދެއް ޤާއިމެއް ނުވާނެ، ނުކުރެވޭނެ. ދެން އޮތީ އަމިއްލައަށް މިސާލަކަށް އަޅުގަނޑަށް މި ދީނީ ޢިލްމު ޙާޞިލުކޮށްގެން ހުރީމަ، އަޅުގަނޑުމެން ގޭ ކުޑަބޮޑު އެންމެން އެއްކޮށްގެން ޚުތުބާއެއް ދީފަ ހުކުރު ނަމާދު ކުރެވިދާނެތޯ؟ އެގޮތަށް ޤާއިމް ކުރަން އޮތް ނަމާދެއް ވެސް ނޫން މީކީ. އިނގޭތޯ މީ އަސްލު ޙާކިމާގެ ފަރާތުން ޤާއިމް ކުރެވޭ ނަމާދެއް. ޢިލްމުވެރިންގެ މެދުގަ އެބަހުރި ވާހަކަ ދެކެވިފަ، ރަށެއްގަ އެއް މިސްކިތަށްވުރެ ގިނަ މިސްކިތުގަ ހުކުރު ކުރާ ހިނދު އޭގެ ހުއްދަވެސް ޙާކިމާގެ އަރިހުން ލިބެން ޖެހޭނެ ކަމެއް އިނގޭތޯ. ދައުލަތުގެ ފަރާތެއް ހުއްދަ ލިބިގެންނޭ އެއް މިސްކިތަށްވުރެ ގިނަ މިސްކިތުގަ ހުގައި އެންމެން އެއްވެ ކުރާ އަޅުކަމެއް ގޮތަކަށް. އަޅުގަނޑުމެންނަށް މީގެ މިސާލު ރަނގަޅަށް ފެނިގެންދާނެ ޢީދުތަކުގަ. ޢީދުތަކުގަ ނުކުމެ މުޞައްލާގަ ނަމާދު ކުރާ ހުސް ބިމެއްގަ މި ކުރަނީ. ވީހާވެސް ގިނަ ބަޔަކު އެއްތަނަކަށް ޖަމާވުމަށް އޭގަ ބާރުއަޅަނީ. އެހެންވީމަ އޭގެ އިދިކޮޅަށް ޢަމަލު ކުރަން ޖެހިފައި ދަނޑިވަޅެއްގަ ވީމަ އެއް ނުވާށޭ މި ދަންނަވަނީ. ދެން ހަމައެއާއެކު ގޭގަ އަމިއްލަ ޖަމާޢަތް ހަދައިގެން އަމިއްލަ ޚުތުބާ ކިޔައިގެން ވެސް ހުކުރު ނަމާދަށް އެގޮތަށް ނުކުރެވޭނެ އިނގޭތޯ. ޚުތުބާ ދެއްވަން އެނގިލައްވާ ބޭފުޅަކު ހުއްޓަސް އެގޮތަށް ކުރުމަކީ އޮތް ކަމެއް ނޫން. އޭގެ ބަދަލުގަ ހަމަ މެންދުރު ނަމާދުގެ ފަރުޟު ހަތަރު ރަކުޢަތް ކުރުން އޭނާގެ މައްޗަށް އޮތީ. ދެން އަޅުމެން ހަމަ މި ހުކުރު ދުވަހު އެއީ ހުރިހާ ބޭފުޅުން ހަމަ އާދަވެ ކުރައްވާ ކަމެއް ހުކުރު ދުވަހު ކަހަފު ސޫރަ ކިޔެވުން. ދެން ހަމަ އަޅުގަނޑު ހިތަށް އަރަނީ ހުކުރުގެ ޖަމާޢަތަށް، ވަރަށް ގިނަ ބޭފުޅުން ހުކުރުގެ ޖަމާޢަތަށް ވަޑައިގެންފަ ކަހަފު ސޫރަ ކިޔަވަން ހަމަ މަޑުކޮށްލާނެ. އަދި ބައެއް ބޭފުޅުން ތަންކޮޅެއް ކުރިއަށް ވަޑައިގެން ހުކުރު ދުވަހު ކަހަފު ސޫރަ ވިދާޅުވާނެ. އަޅުގަނޑު ހިތަށް އަރަނީ މިއަދު ހުކުރުގެ ޖަމާޢަތަށް ނާންނަ ކަމުގަ ވާނަމަ މި ދަރުމަޔާ ސަވާބު ހޯދުމަށްޓަކާ ކިހިނެއްތޯ މި ކަހަފު ސޫރަ ކިޔެވުމުގެ ކަންތައްތައް މިސާލަކަށް ކުރިއަށް ގެންދާނެ. މި ކަހަފު ސޫރަ ކިޔެވުމުގަ ހަމަ މި ސުންނަތުން ސާބިތުވެގެން އެ ވާ ގޮތަށް އެމީހަކު މި ހުކުރު ވިލޭރޭ ނުވަތަ ހުކުރު ދުވަހު ކަހަފު ސޫރަ ކިޔަވައިފި ކަމަށް ވަނީ ނަމަ އެމީހާޔަށް އެއް ހުކުރުން އަނެއް ހުކުރަށް ނޫރެއް ވާ ކަމަށް ވެސް ޙަދީޘްގައި އެބަ އާދެ. އެހެންމަ މި އެމާތްކަން އެމީހާއަށް ޙާޞިލުވުން އެބައޮތް އިނގޭތޯ. އެކަމަކާ އެއްގޮތަކަށް ވެސް ހުކުރުގެ ޖަމާޢަތް ނުބޭއްވުމަކާ ނެތް ގުޅުމެއް. އެހެންމަ މި ހުކުރުގެ ޖަމާޢަތް ނެތެއް ކަމަކު، ހުކުރު ދުވަހުގެ މާތްކަން ގެއްލިގެންނެއް ނުވެއްދެ އިނގޭތޯ. އެހެންމަ ހުކުރު ދުވަހަކީ މި ދުނިޔެއަށް އިރުއަރާ އެންމެ ހެޔޮ ދުވަހުގެ ގޮތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ. އެހެންމަ އެ ދުވަހުގެ މާތްކަމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް ހުކުރު ދުވަހު މި ކަހަފު ސޫރަ ކިޔެވުން. އެހެންމަ ކަހަފު ސޫރަތް ހަމަ ކިޔަވަންވީ ގޭތެރޭގަ އަޅުގަނޑުމެން ތިބޭ އިރުގަ، މިއޮތީ ހުކުރު ދުވަސް، ހުކުރު ދުވަހު ކަހަފު ސޫރަ ކިޔެވުން. ހަމަ އެގޮތަށް އިތުރު އެހެން ހެޔޮ ކަންކަން. މިސާލަކަށް ހުކުރު ދުވަހު ބޮޑަށް ބާރުއެޅިގެންވާ ކަންތައްތަކުގެ ތެރޭގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތް ކިޔެވުން. އިނގޭތޯ؟ އެވެސް ހަމަ ރަނގަޅު. ދެންމެކު ޝޭޚުން ފާހަގަކުރައްވައިފި އަނެއްހެން ދުޢާ އިޖާބަ ކުރުމުގެ ގޮތުން. އެހެންމަ އެވެސް ހަމަ ހެޔޮ ކަމެއް. މިހެން ގޮސް ބައެއް ޙަދީޘްތަކުގަ އެބަ އެނގޭ ޞަދަޤާތް ކުރުމުގެ މާތްކަން ވެސް ހުކުރު ދުވަހުގަ. އިނގޭތޯ؟ އެހެން ވެއްޖެޔާ ހަމަ މި ޞަދަޤާތް ވެސް އަޅުގަނޑުމެން ހުކުރު ދުވަހު ކުރަންވީ. އެހެންމަ ހުކުރު ދުވަހުގެ މާތްކަމުގެ ތެރޭގަ ހިމެނޭ ހުރިހާ ކަމެއް އެބައޮތޭ، ފުރުޞަތު އަޅުގަނޑުމެން އެބައޮތޭ. ހަމައެކަނި ހުކުރުގެ އެއް ޖަމާޢަތަކަށް މިސްކިތަށް އެއްވެގެން ހުކުރު ނަމާދު ކުރުމޭ މި ވަގުތަށް މި ދައުލަތުން އެގޮތަށް ކަނޑައެޅުމާ ގުޅިގެން މަޑުޖައްސާލެއްވަނީ. އެހެން ހުރިހާ ކަމެއް ހެޔޮކަމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް، ހެޔޮކަމުގެ ބަރަކާތް ޙާޞިލު ކުރުމުގަ އެއްވެސް ހުރަހެއް އެއްވެސް ދަތިކަމެއް އަޅުގަނޑުމެންނަކަށް ނެތް. ހަމަ ކުރިންވެސް ކުރައްވަމުން އައި ގޮތަށް ނުވަތަ އަދި މި ދަނޑިވަޅުގަ އިތުރަށް ގިނަކޮށް ހެޔޮ ކަންކަން އަޅުގަނޑުމެން ކުރެވޭތޯ ބަލަން. ދެން ހަމަ އަޅުގަނޑު ހިތަށް އަރަނީ މި ރާއްޖޭގަ އަދި މިސްކިތްތަކެއް އަދި ބަންދު ކުރީކީ ނޫން. މާލޭގެ މިސްކިތްތައް ހުރި ހުޅުވާފަ، މިސްކިތަށް ބައެއް ބޭފުޅުންނަށް ދަތިވާނެތީވެ މިސްކިތްތައް ހުރި ހުޅުވާފަ އެކަހަލަ ހާލަތެއް ދިމާވެއްޖެޔާ ކުރެވޭ ކަހަލަ ގޮތަކަށް. އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ މި ޝޭޚް ފިކުރީ މި ދެންމެ އަޅުގަނޑު ފާހަގަކުރެވިއްޖެ މި ގައިންގަޔަށް އަރާ ބައްޔެއް މި ބައްޔަކީ އަދި ހުޅުންނާ މިކަހަލަ ގޮތްގޮތަށް މި އަރަނީ. މިސާލަކަށް އެކަހަލަ ބަލި މީހަކަށް މިސްކިތަށް އާދެވުމުގެ ސަބަބުން މި ކޮންކަހަލަ ކަމެއްތޯ މިސާލަކަށް ހިނގައިގެން ދާނެ؟ ކޮންކަހަލަ ނަތީޖާއެއްތޯ މީގެން ނުކުމެގެން ދާނެ؟ އަދި މީގަ މި ހަމަ ތި މައުޟޫޢާ ގުޅުވާލާ އަޅުގަނޑު ދަންނަވާ، އަޅުގަނޑުމެންނަށް ބައެއް ސޯޝަލް މީޑިއާ މަންޒަރުތައް އެބަ ފެނޭ، ޖަމާޢަތުގަ ނަމާދު ޤާއިމް ކުރެވޭ ތަން 3 ފޫޓު 3 ފޫޓު ދުރުގަ ބޭފުޅުން ތިއްބަވައިގެން. އެހެންވީމަ ބައެއް ބޭފުޅުން ހިތްޕުޅަށް އަރާވަޑައިފާނެ އެހެން ހަމަ ކުރެވޭނެ އަޅުގަނޑުމެންނަށް. އެކަމަކު އެވެސް ރައްކާތެރި ގޮތެއް ނޫން އިނގޭތޯ. މިހާރު 3 ފޫޓު 3 ފޫޓު ދުރޭ ބުނާ ހިނދުގަ އެއަށް ބައްލަވާނެ ކިތައް ބޭފުޅުންތޯ؟ އަނެއްކާ އަޅުގަނޑުމެން ހޭލުންތެރި ކުރުމަށްޓަކާ މި ވާހަކަ ދައްކާ ހިނދުގަ މި ވާހަކަތައް އަދިވެސް ރަނގަޅަށް ނުފޯރާ ނުވަތަ އެ މައުލޫމާތު ރަނގަޅަށް ނުލިބޭ، ލިބިވަޑައި ނުގަންނަވާ އެތައް ބޭފުޅުން އެބަ ތިއްބަވާ. އެހެންވީމަ އޭގެ އިތުރުން މި ޖަމާޢަތް އެގޮތަށް ދުރުދުރުގަ ތަންތަންކޮޅުގަ ތިބެގެން ސޮފު ހެދުމަސް ނުވަތަ މިސްކިތް ޖަމާޢަތް ހެދުމަކަށް ނެތް އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެން ހިފަންޖެހޭ އެބަ ދީނީ ގޮތުން މިހުންނަ އުނގަންނައިދިނުންތަކުގަ، ދީނީ އިރުޝާދުތަކުގަ، ހަމައެއާއެކު އަޅުގަނޑުމެން ހިފަންޖެހޭ އެބަ ޞިއްޙީ އިރުޝާދުތަކުގަ މިދަނޑިވަޅުގަ. މި ދެ ވާހަކަ މި ދެކެވެމުންދަނީ އިނގޭތޯ. ޞިއްޙީ މާހިރުން ލަފާ ދެއްވާ މިވަނީ އެއް ނުވުމަށް އިނގޭތޯ. މިހާރު މި ސޯޝަލް ޑިސްޓެންސިން އިނގޭތޯ. އިޖްތިމާޢީ ގޮތުން އެކަހެރިވެ ތަންކޮޅެއް މުޖްތަމަޢަށް ނުނުކުމެ މަޑުކޮށްލުމަށް. ބުނެވޭ ގޮތުގަ ޗައިނާގަ އަދި ޚާއްޞަކޮށް ވޫހާންގަ މި ރޯގާ ފެތުރެމުން ދިޔަ ހިނދުގަ އެއްކޮށް ގެއިން ނުކުތުން މަނާވެގެން ދިޔަ. ބައެއް ޚަބަރުތައް އަޅުގަނޑަށް އަޑުއިވުނު ކޮންމެ ގޭބިސީއަކުން އެކަކު ކޮންމެހެން ކާނާ ގަންނަން ޖެހޭ ހިނދުގަސް ނުކުތުމަށް. މިގޮތަށް އަމަލު ކޮށްގެން މިއަދު އިނގޭތޯ ދެންމެ އަނެއް ޝޭޚް މައުމޫން ވެސް އިޝާރާތް ކުރި ފަދައިން އެންމެ ފުރަތަމަ މި ރޯގާ ފެތުރެން ފެށި ގައުމު ޗައިނާއަށްވުރެ މިހާރު އަލަށް ފެތުރެމުންދާ ގައުމުތައް އިޓަލީ ފަދަ ތަންތާގަ މާ ގިނަވެއްޖެ އިނގޭތޯ. ރޯގާ ޖެހުނު މީހުންގެ އަދަދު، މީހުން މަރުވި އަދަދުވެސް. ޗައިނާގަ މިކަން ކޮށްފާނެ ހަމަ މީހުން ގެއިން ނުކުތުމާ މި ޖަމާވުމާ މިކަންކަން ހުއްޓުވައިގެން އިނގޭތޯ. ގަދަކަމުން ވެސް މިކަން ހުއްޓުވަން ޖެހޭ ހާލަތަށް ގޮއްސި ނަމަ ދުނިޔޭ ގައުމުތަކުގަ އެކަން ހުއްޓުވާނެ ކަމަށް މިއަދު މި އަންގަނީ. އަޅުގަނޑު އަޑުއަހަމުން ދިޔަ ކޮންމެސް ގައުމެއްގަ އެ ގައުމުގެ ބޮޑުވަޒީރު މި މީހުން ގެއިން ނުކުތުން މަނާކޮށް މީ އަނެއް އިލްތިމާސެއް ނޫން ކަމަށް، މީ އޯޑަރެއް ކަމަށާ މިކަމަށް ތަންފީޒު ކުރަން ޖެހިއްޖެ ނަމަ ސިފައިން ފޮނުވައިގެން ތަންފީޒު ކުރާނެ ކަމަށް ބުނަމުންދާތީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ﷲގެ ރަޙްމަތުން ދިވެހިންގެ ތެރޭގަ އަދިވެސް ދިވެއްސަކަށް ޕޮޒިޓިވް ކޭސްއެއް ނުފެނޭ އިނގޭތޯ. ނުވަތަ ރޯގާ ޖެހުނު ކަމަކަށް މި ޝައްކުވާ ފަރާތްތަކެއް ތިއްބަސް ހަމަ އަޅުގަނޑުމެން އަޑު އިވެނީ ނެގެޓިވް އޭ. ނުވަތަ ވޭތުވެދިޔަ ދެ ތިން ދުވަހެއްގަ އެ އަދަދުވެސް މި ފެނުނު އަދަދުވެސް އިތުރު ނުވެ މިދިޔައީ. ﷲގެ ރަޙްމަތުން އަޅުގަނޑު މިގޮތުގަ މި ހަފްތާ ހަމަ ވޭތު ކޮށްލުން އެދެނީ. މެލޭޝިޔާގެ ހާލަތު އަޅުގަނޑު ހަމަ ދެކުނު އިނގޭތޯ. ޚަބަރުތަކު ފެނުނުއިރުގަ ބުނަމުން ދިޔަ މި ދެތިން ދުވަސް ވަންދެން ނުފެނިފަ ދެން ހަމަ ކުއްލިއަކަށް ގިނަވެގެން އެދިޔަ. އޭގެ މާނައަކީ އަދި ދެތިން ދުވަސް ވަންދެން މީހަކު ޕޮޒިޓިވް ނުވިޔަސް އަދިވެސް އަޅުގަނޑު މަޑުކޮށްލަން އެބަ ޖެހޭ އިނގޭތޯ. މިހާރު ދެތިން ދުވަސް ވީއޭ މީހަކު ޕޮޒިޓިވް ނުވެ. އެހެން ތިމަންނަމެން އެބަ ހަމަ އާންމުކޮށް އުޅެންވީ ގޮތަށް އުޅެންވީ. އަޅުގަނޑު ތަންކޮޅެއް ކުރިން އިޝާރާތް ވެސް ކުރިން. ބައެއް ބޭފުޅުން އެބަ ބުނޭ އެވެނި ކަމެއް ނުހުއްޓޭ، މިވެނި ކަމެއް ނުހުއްޓޭ، ތިމަންނަ މިސްކިތް ހުއްޓާނެ. އަޅުގަނޑު މި ދަންނަވަނީ މިކަންކަން ހުއްޓާލީމަ ދެން ހުރި ކަންކަން ކުރާ ބޭފުޅުންނަށް އަމިއްލަ ފަރުދީ ޒިންމާދާރުން ވިސްނިވަޑައިގަންނަވަން ޖެހޭ އެބަ ތިމަންނަމެން ދާން ނުވާ ވަގުތެއްކަން މީ އިނގޭތޯ. ދީނުގެ ރުކުން އެންމެ ފުރަތަމަ އަޅާގެ އަމަލުތަކުގެ ތެރެއިން ހިސާބު ބެލެނީ ނަމާދާ މެދުގަ. އެ ނަމާދު ފިރިހެންތަކުން ޖަމާއަތުގަ ކުރުމަށް އަންގާފަ މިވަނީ. އެކަން ހުއްޓަން ދީނީ ޢިލްމުވެރިންނަށް ވިސްނިވަޑައިގެން، އަދި ރާއްޖޭގެ އެކަންޏެއް ނޫން، ދުނިޔޭގެ އެކި ގައުމުތައް ވިސްނިވަޑައިގަންނަވާ ހިނދުގަ ދެން ހުރި ކަންކަމަށް އަޅާ ކިޔާފަ މިކަން ތިމަންނަމެން ކުރާނަމޭ ބުނުމަކީ އެއީ ވަރަށް މޮޔަ، ވަރަށް ދެރަ ވަރުގެ ވިސްނުމެއް އިނގޭތޯ. ހަމަ މި ކައިރި ވުމުން ކިނބިއްސެއް އަޅާ ރޯގާ ޖެހި މިކަން ފެތުރިގެން ދާ ދިޔުމަކީ ތިމާގެ ސަބަބުން މުޅި މުޖްތަމަޢުގެ އެތައް ބަޔަކަށް މި ރޯގާ ފެތުރޭ ނަމަ ހާދަ ބޮޑު އަސްލު ނުބައިކަމެއްގެ މައްޗަށް މުޖްތަމަޢު ތިމަންނަގެ ސަބަބުން މި ހުށައަޅާ ދެވެނީ. އަޅުގަނޑު މިފަދަ ޕްރޮގްރާމްތަކުގަ މި ދަންނަވަނީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅުތައް، المسلم من سلم المسلمون من يده ولسانه، من لسانه ويده. މުސްލިމަކީ އެއް މުސްލިމަކު، އަނެއް އޭނާގެ އަތާ ދުލުގެ ނުބައިކަމުން އަނެއް މުސްލިމަކާ ސަލާމަތްވެފައިވާ މުސްލިމެއް. މި ޙަދީޘްފުޅު ގިނަ މި އަންނަނީ މީހަކަށް ދުލުން ނުވަތަ އަތުން އަނިޔާ ކުރުމަށް، ގޯނާ ކުރުމަށް. އެކަމަކު އަޅުގަނޑަށް މިއަދު މި ޙަދީޘް ވިސްނެނީ ދުލުން ނުވަތަ ކެއްސައިގެން މި އަންނަ ކުޅު ނުވަތަ އަތުގަ ބަލި މީހެއްގެ ގައިގަ އުނގުޅިފަ ހުންނަ އެއްޗެއް އެހެން މީހެއްގަ ކޭއްތުން ވެސް ހަމަ ކޭއްތިއްޖެނަމަވެސް މި ޙަދީޘް ތެރޭ ވަދެގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ރައްކާތެރިކަން އޮތީ ދީނުގެ އިރުޝާދުތަކުގަ ހިފައިގެން، އަދި ޞިއްޙީ ދާއިރާގެ ބޭފުޅުން މިދެއްވާ އިރުޝާދުތަކުގަ ހިފައިގެން އަޅުގަނޑުމެން ސަލާމަތުން ރައްކާތެރިކަމުގަ ތިބުން. އަދި ދެތިން ދުވަސް ވެއްޖެ ބަލި ނުފެންނަތާ. އެހެންވީމަ ދެން އަޅުގަނޑުމެން މިހާރު ނުކުތަސް ރަނގަޅުވާނެ. މީ އަމިއްލައަށް ނިންމަން އޮތް ނިންމުމެއް ނޫން. އަދި މި އަޅުގަނޑުމެން މި ފާހަގަކުރެވެން އެބަދޭ އާންމުކޮށް ހުކުރު ދުވަހު ހުކުރު ޖަމާއަތުގެ ބައިވެރިވުމަށްޓަކާ ހުރިހާ ބޭފުޅުން ރަށުގަ ތިއްބަވާނެ. އެހެންނަމަވެސް މާލެ ސަރަހައްދުގަ މިހާރު ހުކުރުގެ ޖަމާއަތް ނެތުނީމަ ބައެއް ފަރާތްތަކުން ކައިރި ރަށްރަށް ވެސް އެބަ ފުރައިގެންދޭ. އަދި ދުރު ރަށްރަށް ވެސް އެބަ ފުރައިގެން ދާތަން އަޅުގަނޑުމެންނަށް ފެނޭ. ޝޭޚް ބުނެދީފާނަންތޯ މި ވަގުތު މިހެން އަމަލު ކުރުން މީ ކިހާ ބޮޑު ނުރައްކަލަކަށް ހުށަހެޅިގެން ހިނގާދާނެ ކަމެއް؟ މީ އެއްގޮތަކަށް ވެސް ރަނގަޅު ކަމެއް ނޫން. ކައިރީގަ މިސާލަކަށް މި އަސްލުގަ ނަމާދުގެ ޖަމާއަތާ ހުކުރުގެ ޖަމާއަތް ހުއްޓުވަން ފަސޭހަ ކަމެއް ނޫންވީމަ، ހަމަ ޟަރޫރީ ހާލަތަށް، ޟަރޫރީ ހާލަތު އެ ތަނަށް ބޮޑަށް ބަލައިގެން މި އަނެއްހެން މި ހުއްޓުވަމުން މި ދަނީ. އިނގޭތޯ؟ އެހެންވީމަ މިވަގުތު ﷲގެ ރަޙްމަތުން އަދި މި އެހެން ސަރަހައްދުތަކުގަ ހުކުރު ކުރުމާ މިސްކިތަށް ދިޔުމުގެ ފުރުސަތު ﷲގެ ރަޙްމަތުން އަދި އެބަ އޮތް. އެހެންވީމަ މި އެތާ ހުކުރު ކުރޭ ކިޔާފަ މިތަނުން އަނެއްކާ މީހުން އެތަންތަނަށް ދަތުރުކޮށް، އެތަނުން އަނެއްކާ މިތަނަށް މިހެން ހެދުމަކީ އަސްލު ދަތުރުފަތުރު ކުރުމަކީ މީގެ ޒާތުގަ ވަރަށް ބޮޑަށް އެކަކު އަނެކަކާ ބައްދަލުވެ، އެކަކު އަނެކަކާ ދިމާވެ ގޮސް މި ކަންކަމުގެ ތެރެއަށް މި މުޅި ޝަރީޢަތުގެ މަޤްޞަދާ ޚިލާފް ވާ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ. މިހާރު މިގޮތުން މި ކަނޑައަޅަނީ މި ކުޅޭ ކުޅޭ ސަމާސާ ކަމެއް ނޫން މީކީ. މި ވަރަށް ބޮޑަށް ރައްކާތެރި ކަމެއްގެ ގޮތުގަ، ވަރަށް ދީނީ ކަމެއްގެ ގޮތުގަ، އިޖްތިމާޢީ ކަމެއްގެ ގޮތުގަ، އަޅުގަނޑު އެންމެންގެ ސަލާމަތަށް ރައްކާތެރިކަމާ ގުޅިފަހުރި ކަމެއްގެ ގޮތުގަ. އެހެން ވީމަ، މިގޮތަށް މި ދަންނަވާ ދެންނެވުންތަކުގަ އަސްލު ހަގީގަތުގަ ހަމަ ގޭގަ ތިއްބަވައިގެން ނަމާދު ކުރެއްވުން އެއީ އެންމެ ރަނގަޅު ގޮތަކީ. އޭގެ ބަދަލުގަ ކައިރީގަ ކޮންމެސް ރަށެއްގަ ހުކުރު ކުރާތީ، އޭނާ އެ ރަށަށް ގޮއްސަ، އެ ޖަމާޢަތުގަ ބައިވެރިވެފަ، އެ ތަކުލީފްތަކެއް ނުވަތަ އެ އުނދަގޫތަކެއް ނުވަތަ އެއީ އެންމެ މޮޅު ގޮތްކަމަށް ދެކިގެން އެކަން ކުރުން އެއީ އެއްގޮތަކަށްވެސް ދީނީ ގޮތުން އަޅުގަނޑަކަށް ހަމަ ގަބޫލެއް ނުކުރެވޭ. އަޅުގަނޑު ހިތުން އެހެން ބޭފުޅުން ވެސް ހަމަ އެގޮތަށް އެއްބަސްވެވަޑައިގަންނަވާނެ. މި އެއީ އެ ކުރަން މިވަގުތު އޮތް ރަނގަޅު ކަމެއް ގޮތުގަ ނުފެނޭ. އެއީ އޭގެ ސަބަބުން މި އަޅުގަނޑުމެން އެންމެންނަށް ކަންބޮޑު މިވާ ކަންތައް ބަލި އެކަކު އަނެކަކު ގަޔަށް މި ދިޔުމުގެ ފުރުސަތު ވަރަށް ބޮޑަށް އޮތް ކަމެއް ދަތުރުފަތުރު ކުރުމަކީ ޚާއްޞަ ގޮތެއްގަ. އެކި ކަހަލަ މީހުންނާ ވެސް ދިމާވާނެ. އެހެންވީމަ، އެންމެ ރައްކާތެރި ގޮތަކީ ހަމަ މި ގޭގަ ހުކުރު ނަމާދު ކުރުން. އެހެން ތަންތަނަށް، އަދި ހުކުރުގެ ޖަމާޢަތެއް ކުރާ ރަށެއް އޮތްކަމުގަ ވިޔަސް އެތަނަށް ކޮންމެހެން ނުދިޔުން ހަމަ. ދެން މި ދެންމެ ވާހަކައިގަ އިޝާރާތް ކުރިހެން ބައެއް ފަރާތްތަކުން އެކި ރަށްރަށަށް ދަތުރު ކުރައްވަމުން އެބަ ގެންދަވާ. އެހެންނަމަވެސް، ހުކުރުގެ ޖަމާޢަތާ ފަރުޟު ނަމާދުގެ ޖަމާޢަތް ހެދުން މަނާވެފައިވަނީ ހަމައެކަނި މާލޭ ސަރަހައްދުގަ. ދެން މާލެ، ހުޅުމާލެ، ވިލިމާލެ، ދެން ރިސޯޓްތައް. ދެން ރާއްޖޭގެ އެހެން ރަށްރަށުގަ ހަމަ ހުކުރުގެ ޖަމާޢަތް ވެސް އޮންނާނެ، އަދި ފަރުޟު ނަމާދުގެ ޖަމާޢަތް ވެސް އޮންނާނެ. މިސާލަކަށް މިސްކިތަށް ވަޑައިގަންނަވާ ބޭފުޅުން، އެ ބޭފުޅުންގެ ސާފުތާހިރުކަމަށްޓަކާ ނުވަތަ ވުޟޫ ކުރުމާ ކަންކަން ކިހިނެއްތޯ ގެންގުޅުއްވާނެ؟ އާދެ، މި ކުރީގަ މި ޝޭޚް ފިކްރީ ފާހަގަކުރެއްވި ވާހަކައެއް ހަމަ ކުޑަ ވާހަކަ އިތުރުކޮށްލާފަ އަޅުގަނޑު ހަމަ މި ތިޔަށް ދާނީ. އެއީ މި މާލެއާ ވިލިމާލެ އަދި ހުޅުމާލެ ސަރަހައްދުގަ މި ވަރަށް ގިނަ އަދަދަކަށް މި ބިދޭސީ މަސައްކަތް މީހުން އެބައުޅޭ ވަރަށް ގިނަ. ވަރަށް ގިނައިން މި ދަންނަވާއިރުގަ ހަމަ މި މިސްކިތްތަކަށް އަރާ އާބާދީއަށް ބަލާއިރު ގާތްގަނޑަކަށް ހަމަ ޖުމްލަކޮށް ދަންނަވާ ކަމުގަ ވާނަމަ ބައެއް މިސްކިތްތަކަށް އަރާ އާބާދީގެ ގާތްގަނޑަކަށް މި 60%އަކީ ހަމަ ބިދޭސީ. އެހެންވެއްޖެ ކަމުގަ ވާނަމަ މިފަދަ ދަނޑިވަޅެއްގަ މި އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މި އެދޭ އެދުމެއް އެއީ، އެ ބިދޭސީ މަސައްކަތްތެރިންގެ ޒިންމާދާރު ވެރިން، އެމީހުންގެ ވެރިންގެ ގޮތުގަ ތިބި ދިވެހިން، އެބޭފުޅުން، މާނައަކީ ކޮންސްޓްރަކްޝަންސް ދާއިރާގަ މައިގަނޑު ގޮތެއްގަ މި އޮންނަނީ. އެހެންވެއްޖިއްޔާ، އެ ފަރާތްތަކުގެ ފަރުދީ ޒިންމާއެއް ގޮތުގަ އެބޭފުޅުން ވަރަށް ބޮޑަށް މި ކުރައްވަން ޖެހޭ ކަމެކޭ މިދަނޑިވަޅުގަ، އެ މަސައްކަތު މީހުންނަށް، އެ ބިދޭސީ މަސައްކަތު މީހުންނަށް، އެ މީހުންނަށް މިފަދަ ކަންތައްތަކުގަ، މިފަދަ ހާލަތްތަކުގަ އަމަލު ކުރަންވާ ގޮތްތަކާ، އަދި އެ މީހުންގެ ހަށިގަނޑުގެ ތާހިރުކަން، ސާފުތާހިރުކަމާ، އަދި ފޭރާމުގެ ސާފުތާހިރުކަމަށް އިތުރަށް ސަމާލުކަން ދިނުމާ އެކު، އަދި އޭގެ އިތުރުން މި ކިރިޔާވެސް މި ބައްޔަށް މި ވެދާނެ، ޝައްކުވެދާ ކަހަލަ އަލާމާތްތައް ހުރިކަމުގަ ވަނީ ނަމަ، ސިއްހީ ގޮތުން ހޯދަން ޖެހޭ އެހީތެރިކަން ހޯދުމަށް މި އަވަސްވެގަތުން އެއީ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް. އެއީ އަޅުގަނޑުމެންނަށް ހަމަ މި، އަޅުގަނޑަށް ހަމަ ރޭގަސް ފެނުނު ހަމަ މި ހުޅުމާލޭގެ ބައެއް މިސްކިތްތަކުގަ ހަމަ ބިދޭސީން ހަމަ ގާތްގަނޑަކަށް ހަމަ ޖުމްލަކޮށް ތިބި މިސްކިތުގަ ހަމަ ނަމާދު ކުރާތަން ފެނުނު. އެހެންނަމަވެސް، މިދަންނަވާހެން މިފަދަ ހާލަތްތަކުގަ އެފަދަ ކަންތަކަށް ރައްކާތެރިވުމަށްޓަކާ ކަމާބެހޭ ފަރާތްތަކުން އިރުޝާދުތަކެއް ދެއްވާފަ އިނދެ އިރުޝާދުތަކަށް ތަބާވުން އެއީ ކުރަންޖެހޭނެ ކަމެއް. ދެން މި ޖުމްލަކޮށް އާއްމު ހާލަތަށް ބަލާއިރުގަ މި މިސްކިތަކީ އަޅުމެން މިސްކިތުގެ ޒީނަތް ހިފަހައްޓަން ޖެހޭ ތަނެއް. އެ މިސްކިތުގެ ޒީނަތް ހިފެހެއްޓުމެއް މި ދަންނަވަނީ އޭނަގެ ހަށިގަނޑުގެ ތާހިރުކަމާ އަދި ފޭރާމުގެ ސާފުތާހިރުކަން މި ހުރިހާ ކަންތަކެއް ހިފެހެއްޓުމަށް ބާރު އަޅާފަ ވޭ ދީނުގަ. އެހެންމަ މި ހުކުރަށް ދާއިރުގަ ވެސް ސުންނަތުގަ ބަޔާން ކުރައްވާފަ އޮންނަނީ އޭނާ އަތުގައި އެންމެ ސާފު، އެންމެ މި އާ ފޭރާމެއް ލައިގެން ދިއުމަށް. ދެން ޒަމާނުއްސުރެ އަޅުމެންގެ ރާއްޖޭގަ އޮތް އާދައެއްތާ އެއީ ހުކުރަށް ދާން މި ވަކި ޚާއްޞަ ފޭރާމެއް އޮންނާނެ އާއްމު ގޮތެއްގަ ހަމަ ހަރު، މި މާނައަކީ އުމުރުން ދުވަސްވެފާ ތިބި މީހުންގެ ވަރަށް ފަހާ ޖެހެންދެން ވެސް އެ އާދަތައް އެގޮތުގަ ދެމި އޮވޭ. މިހާރު ވެސް ހަމަ މި އެފަދަ ބޭބޭފުޅުންގެ ފަރާތުން ހަމަ އެ އާދަތައް ފެންނަކަން ފާހަގަކުރެވޭ. އެހެންމަ ހުކުރަށް ދިއުމަށްޓަކާ ޚާއްޞަ ފޭރާމެއް ގެންގުޅުއްވާނެ. އެހެންމަ އެ ފޭރާމަކީ އެއީ ހަމަ ހުކުރަށް ދާން އެކަނި ފޭރާން ބޭނުން ކުރާނެ. އެހެން ވަގުތެއްގަ ފޭރާމެއް ބޭނުމެއް ނުކުރައްވާނެ. އެހެންމަ އެގޮތުން އެ ސާފުތާހިރުކަން ދެމެހެއްޓުން އެ އަޅުމެން ކުރަން ޖެހޭ ކަމެއް. ދެން ވުޟޫ ކުރުމުގެ ވާހަކަ އިޝާރާތް ކުރެއްވީމަ، އަޅުން ހަމަ މި ފާހަގަކޮށްލަން ބޭނުންވަނީ، އަޅުމެންގެ ތެރޭގަ ހަގީގަތުގަ މި ވުޟޫ ކުރުމުގަ ފަރުވާތެރި ވާން ޖެހޭ މިންވަރަކަށް ފަރުވާތެރި ނުވެވޭ ހަގީގަތުގަ ގިނަ ބޭފުޅުންނަކަށް. މި ޚާއްޞަ ގޮތެއްގަ މި ހަމަ ކުޑަ ކުދިންނަށް ބަލާއިރުގަ ނުވަތަ ފުރާވަރުގެ އުމުރުގެ ކުދިންނަށް ބަލާއިރުގަ މިކަމުގަ ހަމަ ފަރުވާ ކުޑަކަން ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ. ދެން ހަމަ އެހެންމެ މި ވުޟޫ ކުރުމަށް ފަހުގަ ދެން މިހާރު މި ހާލަތާ ގުޅިގެން މިސްކިތްތަކުގެ ކާޕެޓްތައް ނެގުމަށް އިރުޝާދުތަކެއް ނެރެވިފައި އެބަވޭ. އޭގަ ވެސް އަޅުމެން ހަމަ މިފަދަ މި ބަލީގެ ވައިރަސް ކާޕެޓް ކަހަލަ އެއްޗެއްގަ ހަރުލައިފި ކަމުގަ ވާނަމަ ތަންކޮޅެއް ގިނަ ދުވަސް ވަންދެން އޭގަ މި ދެމިހުންނަ ކަމަށް ވޭ. އެހެން މިފަދަ ދަނޑިވަޅެއްގަ އަޅުމެން ވިސްނާލަންވީ މިސްކިތުގެ ސާފުތާހިރުކަމުގެ ތެރޭގަ ހިމެނޭ މިސާލަކަށް ވުޟޫ ކޮށްލައިގެން ފެންތަކާއެކު ގޮސް ކާޕެޓް މައްޗަށް އެރީމާ ދެން ވެދާނެ ގޮތްތަކުގެ ވާހަކަ. ހަމަ އެހެންމެ މިސާލަކަށް މިހާރު ކާޕެޓްތައް ނަގާފަ ހުރި، ތަރުފާލު އަޅާފަ ހުރި ނުވަތަ މި ތަށިމުށި ޖަހާފަ ހުރި އެހެންވި ކަމުގަ ވިޔަސް، މި އަޅުމެން ހަމަ މި އާއްމު ހާލަތަށް ދިޔުމަށް ފަހުގަ ވެސް ހަމަ ސަމާލުކަން ދޭންޖެހޭ ކަމެއްގެ ވާހަކަ މި އިޝާރާތް ކުރަނީ. އެ މިސްކިތަށް ވަންނަ ހިނދުގަ މިސްކިތުގެ ސާފުތާހިރުކަން ދެމެހެއްޓުމަށްޓަކާ އަޅުމެން ކޮންމެ މީހަކު ވެސް ޒިންމާއެއް ގޮތުގަ ބަލައިގެން އެކަން ކުރުން. އެއީ އަޅުމެން އެއްވެސް ހާލެއްގަ ދެކިގެނެއް ނުވާނެ މިސްކިތް ސާފުކުރަން މުސާރަ ދީފަ ބަޔަކު އެބަ ތިބޭ، އެމީހުން އެކަން ކުރާނެ، ތިމަންނަމެން ވިސްނަން ޖެހޭ ކަމެއް ނޫނޭ. މި ވުޟޫ ކުރާ ސަރަހައްދު ސާފުކުރަން މިސްކިތުގަ މަސައްކަތު މީހުން ތިބޭނެ، އެމީހުން ކުރަން ޖެހޭ ކަމެކޭ، ތިމަންނަމެން ކުރަން ޖެހޭ ކަމެއް ނޫނޭ. އެ ބައެއް ފަހަރު އެބަ ފެނޭ ވުޟޫ ކޮށްގެން މިސްކިތަށް އަރައިގެން ދާ ހިނދުގަ މި ފައިގަ ހުންނަ ހަމަ މި ކިލާތައް ހަމަ އެބަހުރޭ މި މިސްކިތުގެ އެތެރޭގަވެސް އެބަހުރޭ އޭގެ އަސަރު ފެންނަން. އެހެމަ އެ ފެންތަކާއެކު މިސްކިތަށް ވަނީމާ، އޭގެ ސަބަބުން ހަމަ މި ތަންކޮޅެއް ބަލި، މި މުސްކުޅި މީހަކު ވެއްޖިއްޔާ ހަމަ ފަހަރުގަ ހަމަ ނުވަތަ މި ގަދަފަދަ މީހަކު ވިޔަސް ހަމަ ކައްސާލާ ވެއްޓުމުގެ ފުރުސަތު ހަމަ އެބަ އޮތް. އެހެމަ ދެން ޝޭޚް ފިކުރީވެސް ފާހަގަކުރެއްވި ފަދައިން އަޅުމެން މި މުސްލިމުން ކަމުގަ ވާނަމަ އެބަ ޖެހޭ ތިމާގެ އަތާ ދުލުގެ ނުބައިކަމުން އެހެން މީހުން ސަލާމަތްކޮށްދޭން. މާނަޔަކީ އަޅުމެންގެ ފަރާތުން އެއްވެސް މީހަކަށް ގެއްލުމެއް، އަނިޔާއެއް، އުނދަގުލެއް ވެދާނެ ހުރިހާ ކަމަކުން ރައްކާތެރިވުން އެއީ އަޅުމެން ކުރަން ޖެހޭނެ ކަމެއް. އެހެމަ މިފަދަ ހާލަތުގަ ވެސް އަދި މި ހާލަތު ފިލާދިޔުން އާއްމު ހާލަތަށް ބަދަލުވި ކަމުގަ ވިޔަސް މިސްކިތުގެ ސާފުތާހިރުކަން ދެމެހެއްޓުން. އަޅުމެން ނަމާދަށް ދާއިރުގަ ޖަމާއަތުގެ ގިނަ ބައެއްގެ ތެރެއަށް ދާ ހިނދުގަ މި ފޭރާމުގެ ސާފުތާހިރުކަމާ، ހަށިގަނޑުގެ ސާފުތާހިރުކަމާ މިފަދަ ކަންތައް އެއީ ސުންނަތުގަ ބަޔާން ކުރައްވާފަ މި އޮންނަނީ މި ފިޔާ ލޮނުމެދު އެއްޗެއް ކައިގެން ޖަމާއަތަށް ނުދާށޭ ބަޔާން ކުރައްވާފަ. އޭގެ ސަބަބުން ޖަމާއަތުގަ ތިބި އެހެން މީހުންނަށް އުނދަގޫ ވެދާނެތީވެ. ހަމައެގޮތަށް މިސާލަކަށް މި ގައިގަ ވަސް ނުބައިވުން. މިސާލަކަށް މި ފެންނުވަރާ ގިނައިރު ހުރުމުގެ ސަބަބުން ގައިގަ ވަސް ނުބައިވެފަ ހުރެދާނެ. އެހެންވެއްޖެ އެފަދަ ހާލަތުގަ ހުންނަ މީހާ މިސްކިތަށް ދާއިރުގަ އޭނަ ކައިރީގަ ދެފަރާތުގަ ތިބެ ދެމީހުންނަށް ވާނެ އުނދަގޫ ތިމާ އަމިއްލައިން އިހުސާސް ކޮށްލަން ޖެހޭނެ. ހަމައެގޮތަށް ފަހަތުގަ ހުންނަ މީހާއަށް ވާނެ އުނދަގޫ އިހުސާސް ކޮށްލަން ޖެހޭނެ. މި ހުރިހާ ކަންތައްތަކަކީ އަޅުމެން ހަމަ މިސްކިތުގެ ޖަމާއަތަކަށް ދާއިރުގަ ސަމާލުކަން ދޭން ޖެހޭނެ ކަންތައްތައް. އެހެން މި ދަނޑިވަޅުގަ އަޅުމެން މި މިސްކިތް ޖަމާއަތަށް ނުދިޔަ ކަމުގަ ވިޔަސް އޭގެ މާނަޔަކީ ކޮންމެހެން އެކަމަށް ސަމާލުކަން ނުދޭށެކޭ ނޫން. އެއީ ދީނަކީ ސާފުތާހިރުގެ އީމާންކަމުގެ ދެބައިކުޅަ އެއްބައި ކަމުގަ އެބަ ސާފުތާހިރުކަން ބަޔާން ކުރައްވާފަ. އެހެންވީމަ، އެ ސާފުތާހިރުކަން ދެމެހެއްޓުމަށްޓަކާ މަސައްކަތް ކުރުން އެއީ އަޅުމެން ހަމަ އަބަދުވެސް ކުރަން ޖެހޭނެ ކަމެއް. މާނަޔަކީ ވަކި ހާލަތެއް މެދުވެރިވީމާ، އެކަމަށް ޚާއްޞަ ސަމާލުކަމެއް ދީފަ އެހެން ވަގުތުގަ ސަމާލުކަން ނުދިނުން އެއީއެއް ނޫން އަޅުމެން ކުރަން ޖެހޭ ކަމެއް. މިސާލަކަށް މި ހާލަތުގަ މި އަންގަވަނީތާ މި ގިނަގިނައިން މި ސައިބޯނި ލައިގެން ގިނަގިނައިން އަތް ދޮންނާށޭ. ނިކަން ބަލަމާތޯ މި އަޅުމެން މި ފަރުޟު ފަސް ނަމާދު ކުރާއިރުގަ ވުޟޫ މި ކުރަނީ. ހަމަ އެހެންމެ މި ކެއުމުގެ ކުރިން އަތް ދޮވުމުގެ ވާހަކަ، ކައި ނިމިގެން އަތް ދޮވުމުގެ ވާހަކަ، މި ކަންތައްތައް އަޅުމެން ކުރަމުން ދާ ހިނދުގަ މީގެ ތެރޭގަ އަޅުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނުގަ މިކަމަށް ވަރަށް ބޮޑަށް ބާރު އަޅުއްވާފަ މިވަނީ. އެހެން އެ ބާރު އަޅުއްވާފަ ވާ ހިނދުގަ އެ އިރުޝާދުތަކުގަ އަޅުމެން ހިފެހެއްޓުމަށްޓަކާ މަސައްކަތްކުރުން އެއީ މިފަދަ ދަނޑިވަޅެއްގަ މި ކުރީގަ މި ޝޭޚް އަލީ ޒާހިރުވެސް ފާހަގަކުރެއްވި، މިކަހަލަ ހާލަތެއް މެދުވެރިވީމާ އަޅުމެންނަށް ލިބިގަންނަން ޖެހޭ އެންމެ މުހިއްމު އެއް ފިލާވަޅަކީ އީމާންތެރިކަން ވަރުގަދަކޮށް، އަޅުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެމެދުގަ އޮންނަ ގުޅުން އިތުރަށް ވަރުގަދަ ކުރުމަށްޓަކާ ކުރެވޭ ލިބޭ ފުރުސަތެއް، ރަނުގެ ފުރުސަތެއް ކަމުގަ މިފަދަ ފުރުސަތުތައް ބެލުން. އެއީ އަސްލުގަ މިފަދަ ވަގުތެއްގަ އަޅުމެން ލިބިގަނެވޭ އެންމެ މުހިއްމު އެއް ފިލާވަޅަކީ. އާދެ، މި ކޮރޯނާ ވައިރަސްއާ ގުޅިގެން މާލޭ ސަރަހައްދުގަ މި އޮފީސްތައް ވެސް މިހިރީ ސަރުކާރު ބަންދު ކުރައްވާފަ. އަދި މިސްކިތުގެ ޖަމާއަތްތަކާ ހުކުރުގެ ޖަމާއަތް ވެސް މިވަނީ ކެންސަލް ކުރައްވާފަ. ދެން ބައެއް ފަރާތްތަކުން މި އަތޮޅުތެރޭގެ ބައެއް ރަށްރަށަށް މި ވަޑައިގެންފަ ވެއްޖެ، އެއީ ހަގީގަތެއް. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ ޝޭޚް ވިދާޅުވެދެއްވާނަންތޯ އެ ފަރާތްތަކުން މިވަގުތު އެންމެ ބޮޑަށް ސަމާލުކަން ދެއްވީ ކޮން ކަންތައްތަކެއްކަން؟ އާއްމުގެ ތެރެއަށް އެ ނިކުމެ ކޮންމެ ގޮތެއް އުޅޭނެ. އަދި މިސްކިތުގެ ޖަމާއަތްތަކަށް ވެސް ދާނެ އެހެން ރަށްރަށުގެ. ދެން ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް އަޑު އިވިފައި އެބަހުރި ބައެއް ރަށްރަށުގަ ވެސް ކޮންމެސް ވަރަކަށް މި ތަހުލީލު ކުރުމަށްޓަކާ ބައެއް ގޭގޭ ވެސް ބަންދު ކުރެވިފަ ހުރި ވާހަކަ. އެހެންމަ އެފަދަ ފަރާތްތަކަށް ޝޭޚް ކީކޭތޯ ދަންނަވާނީ؟ އަދި މީގަ އެއްކަމަކީ އަޅުގަނޑުމެން އެންމެން ވެސް މި ސިއްހީ ފަރުވާ ދޭ ސިއްހީ މާހިރުންގެ އިރުޝާދުތަކަށް އަޅުގަނޑުމެން ތަބާވާން ޖެހޭބާ. އެންމެ ބޮޑު ކަމަކަށް، އެންމެ މުހިއްމު ކަމަކަށް މި ގޮވާލެވެނީ އަބަދުވެސް އަތްދޮވުން، ގިނަގިނައިން އަތްދޮވުން، ޚާއްޞަކޮށް އަތްދޮވުމުގެ ގައިޑްލައިނެއް ވެސް ވަނީ ކިޔާދީފަ. އޭގެ ތެރޭގަ ސައިބޯނި ލައިގެން ރަނގަޅަށް ހުރިހާ އިނގިލިތައް އުނގުޅުމާ އަދި ނިޔަފަތިތަކުގެ ކޮޅަށް ދަންދެން އުނގުޅުމާ މިކަންކަން އިނގޭތޯ. އެހެންވީމަ، މިއަދު އަޅުގަނޑަށް ހަމަ މި ވާހަކަތައް ދެކެވޭ ހިނދުގަ އަޅުގަނޑަށް ފެނިގެންދަނީ އިސްލާމް ދީނުގެ ފުރިހަމަކަން އަޅުގަނޑުމެންގެ ހިތަށް ވަދެގެން ދޭބާ. އެހެނީ، މި ވުޟޫ ފުރިހަމަ ކުރާ މީހާގެ ވުޟޫގެ ގުނަވަންތައް އެ ވުޟޫގެ ބަރަކާތުގެ ސަބަބުން ދިއްލިގެން ހުންނާނެ ކަމުގަ، އަނެއް ޤިޔާމަތް ދުވަހުގަ އެގޮތަށް އެ ޝަރަފް އޭނާ ދެއްވާނެ ކަމުގަ ޙަދީޘްފުޅުތައް އެބަހުރި. އެހެންވީމަ، ވުޟޫ ކުރުމަށް އަދި މި ހިނައިގަތުމަށް މިކަންކަމަށް ދީނުގަ ވަރަށް ބޮޑަށް ބާރު އަޅުއްވާފަވޭ. ހަފްތާއަކު އެއްދުވަހު މަދުވެގެން ހިނައިގަތުމަށް ނަބަވީ އިރުޝާދުތަކުގަ އެބަހުރި. އިނގޭތޯ؟ އަދި ހުކުރަށް ދާ މީހާ އޭނާ މޮޅުވެގެން މޮޅުއިތުރުވަނީ ހިނައިގަތުން ކަމަށް އެބަހުރި. އެހެންވީމަ، ދެންމެ ޝޭޚް މައުމޫން ވެސް އިޝާރާތް ކުރެއްވި ފަދައިން އަޅުގަނޑުމެންގެ އީމާންކަމުގެ ތެރެއަށް ވެސް ވަދެގެން މިދަނީ ސާފުތާހިރުކަން. އަދި މިއަދު މި ދަނޑިވަޅާ ގުޅިގެން ޞިއްޙީ މާހިރުންގެ އިރުޝާދުތަކާ އެއްގޮތަށް އަޅުގަނޑުމެން އިތުރަށް ސާފުތާހިރުކަމަށް ރައްކާތެރިވާން ޖެހިފައިވަނީ. އެހެންވީމަ އަޅުގަނޑުމެން މުސްލިމުންނަށް ވީހިނދު އަޅުގަނޑުމެންގެ ދީނީ ވާޖިބެއް ވެސް އެބައޮތް. އަދި އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ވާޖިބެއް، އަދި އަޅުގަނޑުމެންގެ ސަލާމަތާ ރައްކާތެރިކަމަށް ޞިއްޙަތަށްޓަކާ އަދާކުރަންޖެހޭ ވާޖިބުތައް ވެސް އެބަހުރި. މި ހުރިހާ ކަމެއް ގުޅިގެން މިއޮތީ މިއަދު އަޅުގަނޑުމެންގެ ދީނުގެ އުނގަންނައިދިނުންތައް، ދީނުގެ އިރުޝާދުތަކާ ހަމަ ގާތްގަނޑަކަށް އެއްގޮތަށް އިނގޭތޯ. އެއީ ސާފުތާހިރުކަމަށް ސަލާމަތްވުން. އަމިއްލަ ތިމާގެ ފޭރާމާ، ތިމާގެ ހަށިގަނޑު ޠަހާރަތުގެ މަތީގަ ހުރެގެން ނޫނީ ނަމާދުވެސް ނުކުރޭ. އެހެންވީމަ އަޅުގަނޑުމެން އަބަދުވެސް ހަމަ ސާފުތާހިރުކަމަށް ސަލާމަތްވާން ޖެހޭނެ. ދެން ހަމަ ދަތުރު މި ޞިއްޙީ ދާއިރާގަ އުޅުއްވާ ބޭފުޅުން ދަތުރު ފަތުރު ކުރައްވާއިރު އެބޭފުޅުން އެ ރައްކާތެރި ވާނެ ކަމަށް ކަށަވަރު ކުރަން. ހަމަ އެއާއެކު އެބޭބޭފުޅުންނަށް އެބަ އެނގޭތޯ މި ދަނޑިވަޅުގަ މި ނަމާދަށް އަޅުކަމުގެ ލުއިވެސް ދަތުރުމަތީގަ ވާނަމަ، ދަތުރުވެރިޔާގެ ލުއިކަން ލިބިގެންދާނެ. އޭގެ ތެރޭގަ ޖަމްޢު ކުރުމާ ޤަޞްރު ކުރުން. އެއީ މެންދުރު ނަމާދާ އަސުރު ނަމާދު ދެ ރަކުޢަތަށް ކުރުކޮށް، އަދި އެއްވަގުތެއްގަ ކުރުން، އެ ޖަމްޢުކޮށް ޤަޞްރު ކުރުން. މި ދަތުރުވެރިއެއް ނޫންކަމުގަ ވިޔަސް، މިސާލަކަށް މާލޭ ސަރަހައްދުގަ މަސައްކަތް ކުރައްވާ ޑޮކްޓަރެއް ނުވަތަ ޞިއްޙީ ފަރުވާދޭ ބޭފުޅެއް ކަމުގަ ވެފަ، ބަލިމީހާގެ ކައިރިން އެ ބޭފުޅަކަށް ދުރަށް ދެވެން ނެތް ހާލަތުގަސް، ޖަމާޢަތުގެ ނަމާދު ޖަމްޢު ކުރެވޭނެ. މިދެންނެވި ފަރުޟު ނަމާދު ޖަމްޢު ކުރެވޭނެ. އިނގޭތޯ؟ އެހެންވީމަ، އޭނާއަށްވެސް އެ ލުއިތައް ދީފަ އެބަހުރި. މި ދަނޑިވަޅުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ދީނީ ގޮތުން އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަންކަން އުނގެނި ދަސްކުރަން. އަދި އަޅުގަނޑުމެންނަށް ހާލަތެއް މެދުވެރިވެއްޖެނަމަ ޢަމަލު ކުރާނެ ގޮތްތައް އުނގެނި ދަސްކުރަން ޖެހޭ އެބަ. އެހެނީ މި ބަލިހާލުގަ ވާ މީހާސް ލުއިތަކެއް ދެވިގެން ވޭ އެބަ. އަޅުގަނޑު ހަމަ މިތާގަ ބަލިހާލުގަ ވާ މީހާގެ ވާހަކަ މި ނަގަނީ. ރާއްޖޭގަ ވަރަށް ގިނަ ފަހަރަށް ބަލިވީމަ، ހުން އައިމަ، ރޯގާއެއް ޖެހުނީމަ ނަމާދުތަކަށް އަޅުކަމަށް އެބަ ފަރުވާ ކުޑަކުރޭ. އެކަމަކު މި ބަލި، މި ރޯގާގަ، މި ކޮވިޑް 19ގަ ވަރަށް ގިނަ ބަޔަކު ދުނިޔެ ދޫކުރަމުން މިދަނީ. އެހެންވީމަ، ބަލި ހާލުގަ ވާ މީހާ އޭނާ އެ ބަލީގަ ދުނިޔެ ދޫކުރުން ﷲ އެފަދަ ކަމެއް މިންވަރު ނުކުރައްވާށޭ. އެކަމަކު ދިމާވެއްޖެ ނަމަ އޭނާ ލިބޭ އެ ފަހު ފުރުސަތަކީ އޭނާ ބަލީގެ ތެރޭގަ އޮއްވާ އޭނާ ލިބޭ ފުރުސަތަކީ. އެހެންވީމަ، ގަދަވެ ސަލާމަތުން ތިބޭ ހާލަތުގައި އަދި ބަލި ހާލަތުގައި އަޅުގަނޑުމެން އަޅުކަމަށް ނަމާދާ އަދި އެނޫން އަޅުކަމަށް ރައްކާތެރިވުމަށް ހަމަ އަޅުގަނޑު ނަސޭހަތްތެރިވަން. އަދި މި އަޅުގަނޑު ހިތަށް އަރަނީ މި ހުކުރު ދުވަސްވީމަ، މި ހުކުރު ދުވަހު ހުކުރުގެ ހުތުބާ އަޑުއެހުމަކީ ވެސް އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދެން ގޭގަ ތިއްބަވާ ބޭފުޅުން މީގެ ކުރިން ވެސް މާލޭގަ ހަމަ ހުކުރު ކުރައްވާއިރު ވެސް ހަމަ ހުތުބާ އަޑުއައްސަވާނެ. އެހެންވީމަ އެކަމާ ބެހޭގޮތުން ޝޭޚް ކީކޭތޯ ވިދާޅުވަނީ؟ އާދެ، މި ހުކުރު އަޅުގަނޑުމެންނަށް މި މައުލޫމާތު ލިބިފައިވާ ގޮތުން، ޓީވީން ފޮނުވާ ގޮތަށް މިއޮތީ ރަށެއްގަ ހުކުރު ކުރާ އިރުގަ ހުކުރު ހުތުބާ ވެސް. އެހެންވީމަ، މި ހަމަ ގޭ ތެރޭގަ ތިއްބަވައިގެން، ހަމަ މި ފިރިހެން ބޭފުޅުން ވެސް، އަންހެން ބޭފުޅުން ވެސް، އަދި މި ހަމަ ދަރިން ވެސް ކައިރީގަ ބައިތިއްބައިގެން ހުކުރު ހުތުބާ އަޑުއެހުމަކީ ހަމަ ވަރަށް ރަނގަޅު ކަމެއް، ވަރަށް މާތް ކަމެއް. އެ ދެން ހަމަ ނަސޭހަތެއް، އިބްރަތެއް، ކޮންމެ ހަފްތާއަކު އެއްފަހަރު މުސްލިމުންނަށް ދެވޭ ނަސޭހަތެއް. އެހެންމަ އެ ނަސޭހަތް މިއަދު ޓީވީ މެދުވެރިކޮށް ނުވަތަ ރޭޑިއޯ މެދުވެރިކޮށް އަޑު އެއްސެވުމަކީ އެއީ ވަރަށް ބޭނުންތެރި މުހިއްމު ކަމެއް ގޮތަށް އަޅުގަނޑަށް ގަބޫލުކުރެވޭ. ދެން މިއަދު މި ކޮރޯނާ ވައިރަސްއާ ގުޅިގެން ސާފުތާހިރުވުމަށްޓަކާ ހަމަ ވަރަށް ގިނަ ނަސޭހަތް ދެމުން އެބަ ގެންދަވާ. ދެން ޝޭޚް ކީކޭތޯ ވިދާޅުވަނީ އަމިއްލަ ސާފުތާހިރުކަމަށްޓަކާ މިވަގުތު މި ރަށްރަށުގަ ތިބޭ ބޭފުޅުން، މިސާލަކަށް މާލޭ ސަރަހައްދު މިވަނީ މިހާރު ވަކިވަރަކަށް ކަރަންޓީން ކުރެވިފަ، މި އޮފީސްތައް ވެސް ހުއްޓިފަ، ޖަމާޢަތް ވެސް ހުއްޓިފަ. އެހެންވެއްޖެ ކަމުގަ ވާނަމަ އަތޮޅު ތެރޭގަ ތިއްބަވާ ބޭފުޅުން އަދި އިރާދަކުރެއްވިއްޔާ އެ ހިސާބަކަށް ނުދޭ. އެ ބޭފުޅުންނަށް ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ކުރެވޭނީ؟ އަދި މި ކަމާބެހޭ އިދާރާތަކުން ހަމަ މި އިރުޝާދުތަކެއް ދެއްވަމުން މި ދަނީ، މި ވަގުތުގަ މި ކޮންމެހެން ބޭނުން ޖެހިގެން ނޫން ގޮތަކަށް ރަށުން ބޭރަށް ވަޑައި ނުގަތުމަށް. އެއީ ކޮންމެހެން މި ހާލަތު މެދުވެރިވެފައި ރަށްތަކުގެ ވާހަކަ އެކަންޏެއް ނޫން. ހަމަ އެހެން ރަށްތަކުގަ މުޅި ޖުމްލަކޮށް ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކަކަށް އާއްމުކޮށް ދެވިފައި އިރުޝާދެއް ގޮތުގައި އޮތީ ކޮންމެހެން ކުރަން ޖެހޭ ދަތުރުތަކެއްގަ ނޫނިއްޔާ ރަށުން ބޭރަށް ނުދިޔުމަށް. އެއީ އެއްކަންތައް. ދެން އަނެއްކަމަކީ، މި ކުރީގަސް އަނެއް އަޅުން އިޝާރާތް ކުރި ފަދައިން އަދި މި ޝޭޚް ޙަސަން ވެސް ފާހަގަ ކުރެއްވި، މި ސާފުތާހިރުކަމަކީ ކޮންމެހެން ހަމައެކަނި ވަކި މިފަދަ ދަނޑިވަޅެއްގަ އެކަނި ކުރަންޖެހޭ ކަމެއް ކަމުގަ ނޫން އަޅުން ބަލަންޖެހެނީ. މާނަޔަކީ މިފަދަ ހާލަތެއް މެދުވެރިވެފަ އޮންނަ ތަނެއްގަ އެކަންޏެއް ނޫނޭ ސާފުތާހިރުކަމަށް ޚާއްޞަ ސަމާލުކަމެއް ދޭން ޖެހެނީކީ. ޖުމްލަކޮށް ހަމަ މި އާއްމު ހުރިހާ އާއްމު ދިރިއުޅުމުގަ އަޅުގަނޑުމެން ހަމަ އެ ސަމާލުކަން ދޭން ޖެހޭނެ. އެހެން މިހާރު މި ދަނޑިވަޅުގަ މި އެ އިރުޝާދުތަކެއް މިސާލަކަށް މި ގޮތަކަށް މި ހިފެހެއްޓުންތަކެއް ހިފެހެއްޓިފައި ރަށްތައް ނޫން ރަށްތަކުގަ ވެސް ހަމަ އަޅުގަނޑުމެން އެބަ ސަމާލުކަން ދޭން ޖެހޭ ހަމަ ފަހަރުގަ ހަމަ އެ ދަތުރުފަތުރު ކުރުން އޮންނަ ކަމުގަ ވަނީ ނަމަ، މިސާލަކަށް މި ރަށަކުން މާލެއަށް އައުމާ މާލެއިން އެކޮޅަށް ދިއުމާ މި ދަތުރުފަތުރު ކުރުން އޮންނަ ކަމުގަ ވާނަމަ، އެ ދަތުރުކުރި އުޅަނދަކީ ފަހަރެއްގަ ހަމަ އޭގަ ފަތުރުވެރިންތަކެއް ނުވަތަ އެކަމުގަ މި ވައިރަސް އެ އަލާމަތްތައް ހުރި މީހަކު ދަތުރުކޮށްފައި އުޅަނދަކަށް ވެސް ވެދާނެ ފަހަރެއްގަ. އެހެން އެ އުޅަނދެއް މިސާލަކަށް އެޔަށް އަޅަންޖެހޭ ރައްކާތެރިކަމުގެ ފިޔަވަޅު އަޅާފަ ނެތްކަމުގަ ވަނީ ނަމަ ފަހަރުގަ އޭގެ ސަބަބުން ހަމަ އިތުރު ފަރާތަކަށް އޭގެ އުނދަގޫ ވުމަކީ ނުވަތަ އެ ބަލި އެރުމަކީ ވެދާނެ ގޮތެއް ކަމުގަ ވާތީ އެފަދަ ކަންތަކަށް ސަމާލުކަން ދިނުން. އެހެންވީމަ، މިފަދަ ހާލަތްތަކުގަ ހަމަ އެ ސާފުތާހިރުކަމަށް ހަމަ މި ދެވޭ އާންމު އިރުޝާދުތަކަށް ހުރިހާ ބޭފުޅުން ވެސް ޖުމްލަ ގޮތެއްގަ ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކެއްގެ ހުރިހާ ބޭފުޅުން ވެސް ސަމާލުކަން ދެއްވުން އެއީ ހަމަ ވަރަށް ބޮޑަށް އެދެވިގެން ވާ ކަމެއް. މާނަޔަކީ، މި އަތްދޮވުމާ އަދި ހަށިގަނޑުގެ ސާފުތާހިރުކަމާ އަދި ބޭރުތެރޭގަ އުޅެފަ އެނބުރި ގެޔަށް ވަނުމާއެކު މި އަތް ރަނގަޅަށް ސާފުކޮށް ދޮވުމަށް ފަހުގަ އަދި އަނގަޔާ ނޭފަތާ ރަނގަޅަށް ދޮވެ ސާފުކުރުން އަދި މޫނު ދޮވެ މިފަދަ ކަންތައް ކުރުން އެއީ ހަމަ ވިސްނަން ޖެހޭނެ ކަމެއް. އެހެން އެފަދަ މި ކަންތައްތަކަށް ސަމާލުކަން ދިނުން އެއީ ހަމަ އާންމު މުޅި ދިވެހި ރާއްޖެއަށް އާންމު އިރުޝާދެއް ގޮތުގަ ބަޔާން ކުރައްވާފަ އޮންނަ ކަންތަކެއް. މި އިރުޝާދުތަކަށް ތަބާވުން މި ހާލަތު ފިލާ ދިޔުމަށް ފަހުގަވެސް އަޅުގަނޑުމެން ހަމަ މި އިރުޝާދުތަކުގެ ހިފަހައްޓައިން ތިބެއްޖެ ކަމުގަ ވާނަމަ، ކުރިމަގުގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް ހަމަ މިފަދަ މި ބަލިމަޑުކަމެއްގެ ތެރެއަށް އަޅުގަނޑުމެން ހިނގާދާނެ ހުރިހާ ދޮރުތަކެއް އަޅުގަނޑުމެންނަށް ބަންދު ކުރެވި، އޭގެ ސަބަބުގަ އަޅުގަނޑުމެން ހިފެހެއްޓިފަ އޮންނާނެ. އެހެން އެ ސަބަބުގެ ހިފެހެއްޓުން އެ ދީނުގަ ވަރަށް ބޮޑަށް ބާރުއަޅުއްވާ ކަމެއް. ބަލި ވީމަ ބޭސް ހޯދަން ދިޔުމުގެ ބަދަލުގަ ބަލި ޖެހުމުގެ ކުރިން ބައްޔަށް ރައްކާތެރިވުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުން އެއީ ކުރަންޖެހޭ ކަމެއް. އެހެންވެ، ބޭސް ފުނިވަރެއް ކެއުމަކަށެއް ނޫން ފުރަތަމަ ވިސްނަން ޖެހެނީކީ. ބޭސް ނުކާ މީހާ މި ސަލާމަތާ ދުޅަހެޔޮ ސިއްހަތުގަ ހުރެވޭނެ ގޮތްތަކެއް ހޯދުމަށްޓަކާ ދުރާލާ މަސައްކަތް ކުރީމާ، އޭރު ހަގީގަތުގަ އަޅުމެން ދީނުގަ ބަޔާން ކުރައްވާފަ މިވާ އަދި ސިއްހީ މާހިރުން ވެސް ބަޔާން ކުރައްވާފަވާ ދުޅަހެޔޮ ސިއްހަތެއްގަ ހުރުމަށް މަގުފަހިވާނީ އެގޮތަށް އަމަލުތައް ބެހެއްޓީމަ. އަދި ފަހުބައިގެ ގޮތުން ޝޭހު ދަންނަވާލަން ކީކޭ؟ އަޅުގަނޑު ދަންނަވާނީ މި މާލޭ ސަރަހައްދުގަ ހުކުރު ނަމާދު މި މެދުކަނޑާލާފަ ވީ ނަމަވެސް، މިއަދަކީ ހަމަ މާތްވެގެންވާ ހުކުރު ދުވަހެއް. މީސްތަކުންގެ މައްޗަށް އިރު އެރި އެންމެ ހެޔޮވެގެންވާ ދުވަހަކީ ހުކުރު ދުވަހެއް. އަދި ހަފްތާގެ އެންމެ މާތްވެގެންވާ ދުވަހަކީ ހުކުރު ދުވަހެއް. އަދި ހުކުރު ދުވަހުގެ މާތްކަން މައްޗަށް އެތައް ޙަދީޘްފުޅުތަކެއް އެބަ ހުރި. އެހެންވީމަ ހުކުރު ދުވަހުގެ މާތްކަން އަޅުގަނޑުމެންނަށް ގެއްލިގެންނެއް ނުދޭ. ހަމަ ކަހަފް ސޫރަ ވެސް ކިޔަވާށޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މައްޗަށް ޞަލަވާތް ކިޔެވުން ގިނަ ކުރައްވާށޭ. އަދި އެނޫން ވެސް ހެޔޮ ކަންތައްތައް ތިމާމެންނަށް ކުރަން ހެޔޮ ކަންތައްތަކުގަ ހިފާށޭ. އަޅުގަނޑުމެންނަށް ހުކުރު ނަމާދަށް ނުދެވޭތީއޭ ކިޔާ މާޔޫސްވެ ނުލައްވާ، ހަމަ ގޭގަ ތިއްބަވާ ފަރުޟު ނަމާދުކޮށް، ނަމާދުގެ އިސްފަހު ކުރެވޭ ސުންނަތް ނަމާދުތައް ކޮށް، ދީނީ އަޅުކަމަށް ރައްކާތެރިވެވަޑައިގަންނަވާށޭ. ހުކުރު ގެއްލިގެން ނުދޭ. އަދި ހުކުރު ނަމާދު ކުރުން ވަގުތީ ގޮތުން މަޑުޖައްސާލުމާ ގުޅިގެން އެ އިރުޝާދުތަކަށް ތަބާވުމޭ މޮޅު އިތުރުވެގެންވާ ގޮތަކީ ވެސް. ޝޭޚް އިތުރު ކޮށްލަމެވެ. އަޅުގަނޑު ހަމަ މި ބާރުއަޅާލަން ބޭނުން ވަނީ މި ހުކުރުގެ ހުތުބާ އަޑުއެހުމަށާ ގޭގަ ހަމަ މި ދީނީ ރޫހު އާލާ ކުރުމަށް ހުރިހާ ބޭފުޅުން ވެސް ސަމާލުކަން ދެއްވުން. އިނގޭތޯ މި ހުކުރުގެ ޖަމާއަތާ ނުވަތަ މިސްކިތުގެ ޖަމާއަތަށް ނާދެވުނަސް ދީނީ ރޫހު ވަރުގަދަކޮށް، އީމާންތެރިކަން ވަރުގަދަކޮށް، ހެޔޮ ވާހަކަތައް އަޑުއަހާ، ހެޔޮ ނަސޭހަތް އަޑުއަހާ، ހެޔޮކަންކަމުގެ ތެރޭގަ އުޅެ ވީހާ ގިނައެއްކޮށް ތައުބާވެ އިސްތިޣުފާރުކޮށް، ﷲ ގެ މަގަށް އެނބުރި ރުޖޫޢަވުން. އެއީ މިކަހަލަ ކަންކަން މި ދިމާވަނީ، މީގެ އެބަ އޮވޭ އަޅުގަނޑުމެން ﷲ ގެ މަގަށް އެނބުރި ރުޖޫޢަވުމަށް ލިބޭ ފުރުޞަތެއް ގޮތުގަ. އިނގޭތޯ؟ ظهر الفساد في البر والبحر بما كسبت أيدي الناس ليذيقهم بعض الذي عملوا لعلهم يرجعون. އެހެންވީމަ މި އާޔަތުގެ އެބަ އެނގޭ ބިންމަތީގަ އަދި ކަނޑުގަ މި ބިމުގަ ފަސާދަ އުފެދެނީ އަޅުގަނޑުމެން ކުރާ ކަންތައްތަކުގެ ސަބަބުން. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެން ﷲ ގެ މަގަށް އެނބުރި ރުޖޫޢަވުމަށް އޮތް ކަމެއް. އެހެންވީމަ ޢިބްރަތާ ނަސޭހަތުގެ ގޮތުން މިކަހަލަ ކަންކަމާ ދޭތެރޭގަ ވިސްނާ ފިކުރު ހިންގާ، އަޅުގަނޑުމެން ހަމަ ﷲ ގެ މަގަށް އެނބުރި ރުޖޫޢަވެ ތައުބާވެ އިސްތިޣުފާރުކޮށް، އީމާންތެރިކަމުގެ ރޫހު އަޅުގަނޑުމެންގެ ހިތްތަކުގަ، އަޅުގަނޑުމެންގެ އާއިލާ ތެރޭގަ، މުޖުތަމަޢުގަ އާލާކުރުމަށް ހުރިހާ ބޭފުޅުން ވެސް އެކަމަށް ހިތްވަރުދީ، އެކަމަށް ނަސޭހަތްތެރިވެ، އެކަމަށް ބާރުއަޅާށޭ. އެއީ އަސްލުގަ ބަލިން ދިފާޢުވުމަށާ އަދި ބައްޔާ ކުރިމަތިލުމަށްވެސް އަޅުގަނޑުމެންނަށް އޮތް އެންމެ ވަރުގަދަ އެއް ހަތިޔާރަކީ އަޅުގަނޑުމެންގެ އީމާންތެރިކަމާ، މި އަޅުގަނޑުމެންގެ ހުރި ﷲ އާ މެދުގަ އޮންނަ އިތުބާރާ ގުޅުމާ ޔަގީންކަން އެ ވަރުގަދަ ކުރުމަށް މަސައްކަތް ކުރުން. އެއީ ހަމަ މި ދަނޑިވަޅުގަ އަޅުގަނޑު ގަބޫލުކުރާ އެންމެ މުހިއްމު އެއްކަންތައް. އާދެ، މި ހަފްތާގެ މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑު މިގެނެސްދިނީ ހުކުރު ނަމާދުގެ ޖަމާއަތް މި ހުއްޓިފަ ވާތީ ދެން އަމަލު ކުރާނެ ގޮތްތަކާ ބެހޭގޮތުން. އަދި ދީނީ ޢިލްމުވެރިން އަޅުގަނޑުމެންނަށް މިއަދު ހުކުރުގެ ޖަމާއަތް ނެތުނީމަ ދެން އަމަލު ކުރާނެ ގޮތްތަކާ ބެހޭގޮތުން ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ގެނެސްދެއްވާފި. އަދި މިއަދު ހުކުރު ޖަމާއަތް ނެތީމަ އަޅުކަންތައް އަދާކުރާނެ ގޮތާ ދަރުމަޔާ ސަވާބު ހޯދުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކާ ބެހޭގޮތުން ވަރަށް މުހިއްމު އިރުޝާދުތަކެއް އެ ދެއްވި. އަދި އާއްމު ސާފުތާހިރުކަމާ ސިއްހީ މާހިރުން ދެއްވާ، ސާފުތާހިރުކަމަށްޓަކާ ދެއްވާ މި މައުލޫމާތުތައް އަޑުއައްސަވާ އެކަންކަމަށް އަމަލު ކުރުމަށްޓަކާ ވަރަށް މުހިއްމު އިރުޝާދުތަކެއް އެ ދެވިގެން އެދިޔައީ. އަދި މިއަދުގެ ހުކުރު ނަމާދު މާލެއާ މާލެ ކައިރި ވިލިމާލެ، ހުޅުމާލެ މި ނޯންނާނެ. އަދި ރިސޯޓްތަކުގައިވެސް ހުކުރުގެ ޖަމާޢަތް ނޯންނާނެ. އެހެން ނަމަވެސް، ކާފު މި ހިންމަފުށިން ހުކުރު ނަމާދުގެ ޖަމާޢަތް ލައިވްކޮށް ގެނެސްދޭ ގޮތަށް ވަނީ ހަމަޖެހިފަ. އެހެންމަ ހުރިހާ ބޭފުޅުން ވެސް ހުކުރުގެ މި ހުތުބާ އަޑުއެހުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑު އުއްމީދު ކުރަނީ ވީ އެންމެ އަވަސް މުސްތަޤުބަލެއްގަ އަޅުމެންނަށް ޖެހިފައިވާ މުޞީބާތުން އަޅުމެން ސަލާމް ކުރައްވާ، މިކަމުން ސަލާމްވެ، ހުކުރުގެ ޖަމާޢަތަށް ވެސް އާދެވި، އަދި ފަރުޟު ނަމާދުތަކުގެ ޖަމާޢަތަށް ވެސް އާދެވޭނެ ދުވަހެއް މިންވަރު ކުރެއްވުން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته.